محبت کمال والے سے، وہ جذبہ سنو لوگو، یہ جس منوں میں آ جائے، یہ جس منوں میں سم جائے، وہ من میلا نہیں ہوتا۔ আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়াজ ভালা লার না? ইয়ানর বড় দলিল, অনরারে দেখি আঁত্তে ভালা লার, মাথার টুপি কেন ন আনো? আজিয়া সিঙ্গেল দিদ্দে, হত্তা খুলি মাথাত দিতাম হই দেন। ভবিষ্যতে আইবার সময় ইয়ান খিয়াল রাইবার লাই। মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরু মিয়াতি শহীদ। এই কঠিন টাইমত, আখেরি জমানাত কেউ যদি এক্কান আঁর রসুল পাকর এক্কান সুন্নত ধরি লই থাকি দে অয়, ময়দানে মাহশরত 100 জন শহীদর সওয়াব উম্মত ইবারে দান গরন যাইবো। এক ফোডা টুপি ইবে আলগা মনে ন গরিবো। টুপি ইবার কি দাম হইত ফারো নি? হনো দিন হনো আসমানি গজবে মানুষ ইবা মইত্তো ন, কারণ ইবা গজব আইবার আগদি গজবে হদ্দে, ইবার মাথাত এক্কান আঁর নবীর সুন্নত আছে। মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই। عشق نبی میں مرنا، عشق نبی میں جینا، میرے موت بھی ذبحی تو غصۂ مدینہ۔ صلاۃ یا حسبی ربی جل اللہ ما فی قلبی نور محمد۔ আমার حسبی ربی جل اللہ ما فی قلبی نور محمد۔ مکۂ معظمہ، مدینۃ المنورہ، کعبہ والا ہے اللہ، مدینہ والا ہے اللہ، حسبی ربی۔ মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, মক্কায়ে মদিনা তুই, বোগদাদে আজমিরে তুই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আমার খাজা বাবা মৌলানা আরজি কবুল। খাজা বাবা সা গরমতুল্লাহ। লা ইলাহা। আমার হযরত কেবলা মৌলানা আরজি কবুল। হায় হযরত কেবলা। লা ইলাহা। আমার রহমান বাবা মৌলানা আরজি কবুল। হায় রহমান বাবা মৌলানা। লা ইলাহা। আমার দেলা বাবা মৌলানা, হাজিয়া বাবা মৌলানা, আমার শফি বাবা মৌলানা, আমার শেরে বাংলা মৌলানা, আমার আমিরুজ্জামান মৌলানা। লা ইলাহা। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় গরি হঅ, সাল্লাল্লাহু। চোগর সুমা হাইয়ন দে খুশি অই। চুমা ইবা বড় ফজিলত। চুমা ন হাদে বউত মানুষ। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কাব্বালাহু ওয়া ওয়াদাআহু আলা আইনাইহি, সাল্লা আলাইহি। হনো উম্মতে যুদি রসুলরে মহব্বত গরি উগ্গা চুমা লাগাই দে, ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। নুরুন নবীরে মহব্বত গরি যে উম্মত উগ্গা চুমা লাগাইয়ে, মৃত্যুর আগ পর্যন্ত উম্মত ইবা আর আঁধা অইয়েরে মারা ফইত্তো ন। এ চুমা মারইন্যা মানুষ ইবা আঁধার কবরত নুরুন নবীরে তোয়াইলে ফেলিত ফারিবো। মুরব্বি অল যারা চোগে টঅর হম ফ, চোগে আঁশু মারিলে আধা রাইতত টান ফাইলেও রসুলর নাম ধরি চুমা খাইবে। চোগর জুতি বাড়ি যাইবো। তইলে টুপি দিয়া ফরিবো। হঅ না? আবার এইল্লা টুপি ন দিতে ন দিতে অভ্যাস অই গেলে আরেকদিন ইমাম সাবে দিবো দিবার গো ফেলাই দিবে। হইবো দে হুজুর, যেন্ডা আঁরা 80 জনে ন দি, এন্ডা তুঁই দি লাভ কি? ঠিক না বেঠিক? তার মানে হুজুর খাই ফেলাইবে। ঠিক কই উডিলা দে। আরো সান নাই গো। এডাই। বইয়ন, আলহামদুলিল্লাহ। আলেম ওলামা অলরে মাহফিলত দেইলে বড় সুন্দর লাগে। মান নাজারা আলেমান, এইল্লা আলেম অলর চেহারা চাই তখন নুরুন নবী হদে ফাকাদ নাজারানি, ইতারার ভিতর আঁই রসুলর খুশবু ইয়ান ফাই ফেলাইবে। নায়েবে রসুল অলর চেহারা চাইলেও গুনা মাফ। হঅ না, হঅ না। আবার নায়েবে রসুল বাক আছে, রসুলর লাইন আছে নি, অলি আল্লাহর লাইন আছে নি, আওলাদে রসুলর লাইন আছে নি, ইয়ান চা ফরিবো। আবার হদুয়া মৌলইর চেহারা চাইলে ইমান আছে দে ইয়ান ঠান্ডা অই যাইবো। এডে অবাক। এডে আবার মৌলই কইলে জিতে ন যাইয়ো। এইসব। হক্কানি রব্বানি আলেম অলর চেহারা চাইলে জীবনর গুনা কি অইবো? আল্লাহ আঁরারে আশেক রসুল বানাও। আমিন। আরেক্কিনি জোরে হন। আমিন। ওয়াজ শুনিয়েরে হানের মন খুশি অইলে অইতো ন। পাঁচ ওয়াক্ত নামাজ ফরা ফরিবো। ঠিক কই, একটু দেশা নামাজ ফরিবো না? আচ্ছা, আচ্ছা, ঠিক, ঠিক আছে। আঁই ফুছার লইলে হবি দে। নইলে বাজিয়েরে বইতে হবে। এশার নামাজ ন ফরে দেন দে, বউত ফজিলতওয়ালা মানুষ আছে না নাই? তাইলে তুই বাঁচি থাকো ভাই। এডে মারপিট বাজিলে চোরাইন্যা মানুষ অইলে আছে। কবরত এন্ডে পিটইন্যা আছে, চোরাইন্যা নাই। কবরত পিটইন্যা আছে দে। আল্লাহ নামাজ সান ঠিক মজিম ফরিবার তৌফিক দও। যেদ্দুর জানো, যেইল্লা জানো, আজীবন ন জানিবা বুলি মসজিদ ন যাইবা। নুরুন নবী হদে আজান উইন্নো না, ও উম্মত, হদে উন্নি, তো উইন্নো যেতার বই ন তাইস। এডে কারি সাব অইতো ন, মুফতি অওয়া ফইত্তো ন, মুহাদ্দিস অওয়া ফইত্তো ন। আজান যেতে দিয়ে, খারাজাল মাকান ফিত তরিক। ঘরত্তুন বার অই, মসজিদ উজু কদম বারো, এক এক কদম দিবে, জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে। ঠিক না? কদমর নিচে যে ধুল-বালু উন বাজের, নুরুন নবী হদে উন বেগ্গুন আঁরার ফক্ষে সাক্ষী অইয়ে। রসুল পাকে হদে উন আঁরার ফক্ষে কি অইয়ে? জন জন গরে দে অনেক হমা শুনো। আরে, মানুষ তো বউত অই গিয়ে। হ্যাঁ? আল্লাহু আকবার। এদুয়া মানুষ, অডত্তু নাই দেড়, মানুষর জনসমুদ্র অই জাগা নাই। এডে আদ্দক সিরিয়া গিয়ে কিন্তু তোঁয়ারার লাই বুলি। আল্লাহ আঁরারে কবুল গরক, আমিন। আর এক্কানা হনো আইত ফারিবা নি? হরকতে বরকত লইলে গুনা মাফ অইবো, উগ্গা ভাইয়রে জাগা দিলে কিয়ামতর দিন তুই রহমতর ছায়াত আইত ফারিবে। আল্লাহ আর এক্কিনি সামনে আইবার তৌফিক দও। এক্কিনি চাবি দে। এই, ওই, ওই, ফইল্লে ঠেলাইবে, হামাইবে। বাঁচি থাক। ইয়া না দে, দে। ওই এবেলা বই যাইতে। আই শাহিনশাহে মদিনা, আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া কেউ আর ন মাইত্তো, আঁই উগ্গা বিষয় ধরির, গম গরি বেয়াগ্গুন উনন। আল্লাহর রসুল, নুরুন নবীর খুশবুয়ান লই আল্লাহ আঁরার জীবনান পরিচালনা গরিবার তৌফিক দও। আর এক্কিনি জোরে হন না। আঁর মা বইন অল উনন না? ওবা মা বইন অল, গম গরি উনন। অনরা দেখি ভালা লাগে। কারণ গেরামের মা বইন শহরত্তুন ভালা। গেরামের বউত মা বইন আছে দে, উগ্গা মরতফোয়া দেইলে আইজো গোঁডা টানে দে মাইয়াফোয়া আছে। আঁরা শহরত যেডে থাকি, মাইয়াফোয়াগুন দেইলে আঁরাত্তে গোঁডা টানন ফরে দে। এডে শহরর বুড়ি ইবারেও বুঝি ন ফারি, ইবা ফ্যান্ট ফিন্দি আঁডে দে। শহরর বুড়ি ইবারেও বুঝি ন ফারি। ভালা ফাওয়ারি চশমা দি চা ফরিবো দে, বউ হইবো, উরি হইবো। কারণ ইবার চেহারা তো এদুয়া ঢালা ঢাইল্লে দে। মাঝে মাঝে ঘাম ধইল্লে হইত ফারি দে কয় ইঞ্চি ঢাইল্লে। গেরামের গুন আইজো বউত ভালা আছে। গোঁডা টানে দে মাইয়াফোয়া আছে তো। মরতফোয়া দেইলে হঅর টানে। আবার গেরামের মা বইন অলত্তে এক্কান ফজিলত আছে। শহরর গুন অইলদে আজনর লই অস্তগার, গেরামের গুন অইলদে হইজ্জার লই অস্তগার। আঁই এন এন হইজ্জা দেইক্কি দে 24 ঘন্টা ফইজ্জন্ত আছে গেরামত। কারণ ইতি হদ্দে, আঁই যদি ন মাতি থাকি, উইতে উইতে জিতি যাইবো গই, ইয়াল্লে ফালর ছোডা আবার উডি যাইবো গই। গেরামর গুন ভালা লাগে দে ইয়ান। জামাইয়ে, স্বামীয়ে ফজরে হইজ্জা বাইজ্জে দে ইবা চাইয়েরে গেইয়ে দে ভাই। বিকেল আইস্যে দে, এদ্দে হইজ্জা ইবা চলের। জামাইয়ে হদ্দে, আল্লাহ তোর গলার হায়াত দোক। তুই আঁই মরি গেলেও বংশ লাইত ফারিবি। তুই আইজো কেনে হামিবার থাইস? ফজরে যাইতে দেইক্কি দে। তুই আইজো হামিবার আছস। আল্লাহ তোর গলার হায়াত দোক। তুই আঁই মইল্লেও বংশ লাইত ফারিবি। এইল্লা বউত ফজিলত অলা বউ আছে তো। তাইলে লু খুলি দোয়া লইবা দেরি। কি রে? আহা। গোডা দিন, গোডা দিন যুদ্ধ গরনত আছে। ওরে বাপ রে বাপ। ওদিনে ফেসবুকত হন ফোয়া হন যার গই সার, হনে হইবো। শুধু তালি মারি মারি চইল্যে দে হইজ্জে। বাড়িরে গুন দে দে। দুনুয়ারে শুধু উল্টাই পুল্টাই দেখাই দিতে। শুধু তালিত গেল গই দে হইজ্জে। ওবা মা বইন অল, অনরার ফজিলতর বয়ান দিতে। গম গরি উনো। জামাই হদ্দে, হইজ্জে, গল্লা ঘরত। হইজ্জে বউত গরি, ঘরত গল্লা। ঘরত গল্লা, দেঁড়ে হদ্দে, ইতির এক চা চাই। গোডা দিন চাই। তো হদ্দে এক চা চাই। জামাই হদ্দে, গল্লা, গল্লা। স্বামীরে হদ্দে, তুই 5 মিনিট থিয়ো, আঁই আই। 5 মিনিট খাড়া দি, হদ্দে, হডে যঅ? দে সোলামাইন্নার দোয়ানত্তুন আবার 2 টিঁয়ার চুনা লই, এবেলা মইসরে ডলি গেল গই। ফারাত খুব ডইল্যে। এবেলা এক্কান টাইলস গরা মইসর ডলিয়েরে গেল গই। এইল্লা বউত ফজিলত অলা বউ আছে না? তাইলে চুনার ফইসা উনলে দিবে দেরি। ওবা মা বইন, আল্লায় অনরারে হেদায়েত গরক, ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দোক। আইয়ন। আল্লাহর পেয়ারা মাহবুব নবী এই রবিউল আউয়াল মাসত তশরিফ আইন্যে, 18,500 মখলুকাত নূরে নূরান্বিত অই গেইয়ে গই। রসুলে পাকের অপেক্ষায় গোটা জগৎ চাই আছিল। আল্লায় হদ্দে, হক কি নজর হে রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই আল্লাহ 24 ঘন্টা চাই থাই দে নুরুন নবীর মিক্কা, আঁর নবী হনো গুস্সা অই যান নি? উচ্চ স্বরে বলুন সুবহান। মাতবুল কেউ ন গরিগুন। একবার নাই ফান অই যান। মাহফিলর সৌন্দর্য আই গেল গই, এডে বেশ ন লার। উগ্গা দরুদ শরীফ যদি নুরুন নবীর দরবারত ফোঁছাই দেয়, আঁসা আঁসা যদি কবুল অই দেয়, মাশরিক মাগরিব, পৃথিবীর হনো প্রান্তত যদি রসুলর উগ্গা দরুদ শরীফ, উগ্গা সালাম যদি রসুলর দরবারত ফোঁইচ্ছে, নুরুন নবী হদ্দে, আঁই আর বরদাশত গরি ন ফারি, আঁই উম্মত ইবার চেহারা উজু চাই থাকি। আহলে মুজতাবা ওয়া রাফা। হন উম্মতে আঁই নবীর উদ্দি দরুদ শরীফ ফইল্লো, আঁই উম্মত ইবার চেহারা উজু, চেহারা চাই থাই দে কিল্লাই হইত ফারো নি? ময়দানে মাহশরত উম্মত ইবার চেহারা ইয়ান ধরি, আঁই নবী বুকত বাজাইয়েরে আল্লাহর জান্নাতত ঢুকাই দিয়ুম। ইয়াল্লাই বেশি বেশি গরি রসুলর উদ্দি কি ফরিবা? দরুদ শরীফ। এগুন ফানি নে পেশাব গরি দিয়ে? হ্যাঁ? আচ্ছা, অসুবিধা নেই। তো ধৈর্য ধরো। আল্লাহ পাকে প্রত্যেকরে হেদায়েত গরো। বড় গরি গরি হয়েকবার রসুলর উদ্দি দরুদ শরীফ ফরো। আইজো অলো জলো মিক্কা লার, কানেকশন লই ন ফারির। বড় গরি গরি ফরো। সালাতুন ইয়া। সালাতুন ইয়া রাসূল। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے شیخ رسول اللہ نے۔ সালাতুন ইয়া। اللہ اللہ جب لگی ہے خلق پہ یار سوئی، دم نے مارا اور لیا کر اٹھی ذبیح اللہ نے، اس کا روشن کر دیا ہے شیخ رسول اللہ نے۔ সালাম। আলহামদুলিল্লাহ। আল্লাহ পাক প্রত্যেকর জীবনর গুনাহ মাফ গরো। আমিন। আর এক্কিনি জোরে হন। আমিন। রসুলে পাক তশরিফ আইন্যে, পৃথিবীর জমিন আলোকিত অই গেইয়ে। আঁরা বেগ্গুন দামি অই গেইয়ে। মক্কা শরীফত 360 কি আছিল? মক্কা ইয়ানর নাম আছিল দে বাক্কা। কি আছিল দে? বাক্কা মানি গেঁডি মুসুরি দন। ইয়ান নুরুন নবীর আত মোবারক বাজি অইয়ে দে মক্কা শরীফ। সুবহানাল্লাহ। নাম আছিল দে কি? কোরআন শরীফত আল্লায় হইয়ে, বিসমিল্লাহির রহমানির রহিম। للذي ببكة مباركا وهدى للعالمين. বাক্কা ইয়ান রসুলে পাকর আত মোবারক বাজি দে মক্কা শরীফ। কেন নাম নবীরে লাইক্যে? মুহাম্মদ। কি নাম কইলাম? মিম, হা, মিম, দাল। চারগো শব্দ। কেন নাম? মুহাম্মদ। মুহাম্মদ মানে অতি প্রশংসিত। কেউ তারিফ গরক বা ন গরক, নাম লঅনর উয়ারে প্রশংসা অই গিয়ে। মুহাম্মদ মানে অতি, অতি প্রশংসিত। মুহাম্মদ মানে অতি প্রশংসিত। কেউ তারিফ গরক বা ন গরক, নাম লঅনর উয়ারে মিম, হা, মিম, দাল, মুহাম্মদ। হউয়ো। আল্লাহ শব্দর অক্ষর অত? লা ইলাহা ইল্লাল্লাহ অক্ষর 12উয়ো, মুহাম্মদ রাসূলুল্লাহ অক্ষর 12উয়ো। কেন গরি আল্লায় মহব্বত গরি নবীরে চঅ। লা ইলাহা ইল্লাল্লাহ অক্ষর 12উয়ো, মুহাম্মদ রাসূলুল্লাহ অক্ষর। লাইতে দিনে 24, লাইতে দিনে মুহাম্মদ। ঘর অইলদে আল্লার ঘর কাবা। কিন্তু নাম লাইক্যে দে মক্কা। মক্কার ফইল্যা কি? মিম। হঅ না? রসুলর ফইল্যার নামর অক্ষর মুহাম্মদ। তইলে ফইল্যা ঘর অইলদে আল্লার, নাম লাইলদে মক্কা। মক্কার ফইল্যা কি? মসজিদ। মদিনা। হঅ না? মিম্বর। মুয়াজ্জিন, মুকাব্বির, হঅ না? মুফতি, মুহাদ্দিস, মুফাসসির, ঠিক নে? মাদ্রাসা, ফইল্যা কি? সিদরাতুল মুনতাহা, বাইতুল মামুর, আরশে মুআল্লা, ফইল্যা কি? মিম ইবারে কেনগরি ফিটিং গরি, পৃথিবীর জমিনত যত দামি জাগা আছে, বেগ্গুনর মইধ্যে আঁর নুরুন নবীর মিম ইবা লাগাই দিয়ে। সুবহানাল্লাহ। ঠিক না? ও, বাইতুল মুকাদ্দাস। না? এবেলা ইয়ে নবী। নবী হদ্দে ইবারে যিবা গায়েব জানে। নবী হদ্দে ইবা যিবা? হঅ না। কেউ যদি হয় দে নবী গায়েব জানে না? এইসব নাম লইতে হই দেখি। নবী, নবী মানে গায়েব জানন। নবী মানে গায়েব জানন। কেন নাম গলাই দিয়ে নবী? বাজু মালর দোয়ানত যাইয়েরে যদি হঅ, "ও চাচা, 1 কেজি চিনি দঅ।" কি দঅ? আঁর চাচা চিনি মাফের। ইতে যদি হঅ, "ও চাচা, চিনি তো মাফতে লাইগবো, চিনি এগুন মিডে অইবো নি?" ফাল্লা উদ্দা মুখ বেড়াই মারি দিবো দে। চিনির হাম অইলদে মিডে অন। কিয়া? নবী মানে গায়েব জানন, তুই আবার হন ডইক্যা নবী গায়েব জানন নি বুঝা লইলি দে। শব্দ হইতে, তইলে আইজ অর্থ পর্যন্ত ন বুঝে দে বউত বেকুব আছে। হত বড় নুরুন নবী, হত ইজ্জত আঁর রসুলরে আল্লায় গইল্লো। আল্লাহ সুবহানাহু ওয়া তাআলা পৃথিবী আইজো ন বানাই, আসমান জমিন তৈয়ার ন গরে। আল্লাহ সুবহানাহু ওয়া তাআলা রসুল পাকর নুর ইয়ানরে কিনেদ্দি ফিটিং গইল্লো, খালাকাল্লাহু নূর। ইয়ান ফিটিং গরি কিনেদ্দি লাকি আল্লায় বলে দুনিয়া বানাইবার সিদ্ধান্ত লইল। তো দুনিয়া বানাদ্দে এই টাইমত এডে কিছু আছে না? হঅ না। বাড়ি ঘর, এল্টিং বেল্টিং কিছু আছে না? নাই। আছিল কি? ফানি। আছিল কি? গোডা পৃথিবীত আছিল দে কি? আল্লাহ ইয়াদুল্লাহ, আল্লায় কুদরতর আতে ফানি এগুন ছাড়ি দি, এক্কানা গরি ফানিরে ইশারা গইল্লো। সারা পৃথিবীর ফানিরে কি গরিয়ে? ঘুরের না? হঅ না? কিছু আছে না আইজো? ফানি এগুনরে ইশারা যেত্তে গইল্লো, ফানি এগুন ঘুইত্তে, ঘুইত্তে, ঘুইত্তে এক্কেনেদি যাইয়েরে ফেনা জইম্মে মইধ্যখানে। ইবারে ফাক হঅ দে। বউত জাগাত গোল্লা হঅ। ইক্যা কি হঅ? গোল্লা হঅ, ফানির ফাক। এইল্লা ফানির ফাকত যদি উগ্গা বুড়া মানুষ ফরে, ফুল জোয়ান অই ন যাইবো? ইবা কিরে দিয়া? হঅ না, হঅ না। ঘুইত্তে ঘুইত্তে বিচকানে কি জইম্মে? ফেনা জইম্মে। আল্লায় হদ্দে ফেনা জইম্মে মানি গোডা পৃথিবীর নাভি। গোডা পৃথিবীর ফানি এগুনরে ঘুরাইয়ুম দে যিন্দি ফেনা অইয়্যে, ইয়ান তার মানি মইধ্যখানে এরি। গোডা পৃথিবীর, হঅ না, গোডা পৃথিবীর। আল্লায় কুদরতর আতে বুনিয়াল কাবা, ইন্দি কাবা শরীফান ভিত্তি গইল্লো। কাবা ইয়ান অইলদে গোডা পৃথিবীর। ইতারা দুনোজন এলাকার মেম্বার না? ন মাতি যা ভাই বুত। লাইট তো বেশি গিয়ে তো, মানুষ রক্ষা গইত্তে বেশি কষ্ট। বাইশ বিয়ারি অলে যেত্তে বাইশ বেইস্তো আনে, মাছও আছে, ফানিও আছে, তবুও ডর ডর। ইতে ঘুম দা দেয় ডর আরে। বাইশ বিয়ারির ফুছার লইতে ফানিও আছে, মাছও আছে, তুই এইল্লা লারর কা? হদ্দে হুজুরে, উন ন লারিলে হতন বাদে উন জানাজা ফরি ফেলা ফরিবো। তো অনরারও যদি এক্কানা লারাচারা ঠিক ন লাকি, শুধু কেতা বালুশ আনন বাঁই থাইবো দে। শীতকাইল্লা দিন তো, মরারে যেইল্লা জিয়ারত গরে আঁর তেইল্লা গরা ফরিবো দে নইলে। লারাচারান ঠিক থাকিয়েরে কলব্বান জিন্দা গরি মদিনার লাস্তান যেন ধরাইত ফারি মতো তৌফিক দান গরো। ইকো সাইড। সালাতুন ইয়া। حسبي ربي جل الله ما في قلبي نور محمد. حسبي ربي جل الله. আমার হযরত কেবলা মাওলানা আরজি কবুল, হযরত কেবলা মাওলানা আরজি, লা ইলাহা ইল্লাল্লাহ। حسبي ربي جل الله ما في نور محمد حبیب رحمان میرے، حبیب رحمان میرے بابا جان، صاحب سلطان۔ সুবহানাল্লাহ। এডে দে আমির ধনর খুশবু আছে। লারি চাইলাম দেলা। در پہ بلا لو امیر، پردہ اٹھا دو، ہے جلوہ دکھا دو امیر، ہے جلوہ دکھا دو، ہن صاحب سلطان، حبیب رحمان میرے صاحب سلطان۔ আলহামদুলিল্লাহ। সাউন্ড বক্স গেইয়ে গই দে না? কারেন্ট গেইয়ে গই দে, আচ্ছা যাক। মাইক আর এক্কানা তুলি ক্লিয়ার লাগো। আইয়ন, কি বুঝাইতাম চাইলাম? রসুলে পাক যেত্তে তশরিফ আনিল, তইলে আল্লায় ফানিরে কি গইজ্জে? ঘুরাইয়েরে আল্লায় উদ্বোধন গইল্লো দে নিজর ঘর, বাইতুল্লাহ। কার ঘর? কার ঘর? ধীরে ধীরে প্রত্যেক কিছু তারপর আল্লায় বানা শুরু গইল্লো। বানানোর বাদদি গোডা জগতরে সাজাইলো। এই, ন মাইত্তো, ন মাইত্তো, উনো। আরবর জমিনত ফসার ফসার যেত্তে বাড়াই ফেলাইল, নুরুন নবী তশরিফ আইন্যে, আল্লাহর খানায়ে কাবা শরীফত 360টা মূর্তি আছিল। এই রসুলে পাকের দাদা আব্দুল মুত্তালিব কাবা শরীফর গিলাফ ধরি আল্লাহর কাছে ফরিয়াদ গরের, আল্লাহ, এই মূর্তি এগুন হঁত্তে সরাইয়ুম, আঁত্তে এরকম ক্ষমতা নাই। আঁর বংশত্তুন এন উগ্গা নুরুন নবী বার গরি দঅ, যিবা কাবা শরীফর মূর্তিরে সরাই দিবো, মিছিল সহকারে কাবা শরীফত তোয়াফ গরাইবো, গোটা পৃথিবীর জমিনরে আলোকিত গরি দিবো। রসুলে পাকের দাদার ফরিয়াদ ইয়ান আল্লায় কি গইজ্জে? মুস্তাজাবুদ দাওয়া। ইবার দোয়া ইয়ান আল্লায় কবুল গইল্লো। ইবার দোয়া কবুল অইতো। দোয়া কবুল অইয়ে। রসুলে পাকে কইলে, গাছ পূজা, বাঁশ পূজা, লতা পূজা, সূর্য পূজা, মূর্তি পূজা ছাড়ো। আল্লাহ যে কাবাত, আল্লাহ যে আছে ইয়ানরে বিশ্বাস গরো। আল্লাহর ঘর যে কাবা শরীফ বাইতুল্লাহ ইয়ানরে কবুল গরো। আর আমি রসুলকে আখেরি নবী হিসাবে স্বীকার করো। উচ্চস্বরে বলুন। মূর্তি পূজা যেত্তে ছাইত্তো কইলো, আরবের মানুষ ক্ষিপ্ত মিক্কা অই গিয়ে গই। আরবের মানুষর মাথা গরম অই গিয়ে গই। মূর্তি পূজা কেনে ছাড়ি দিয়ুম? বাপ দাদার 14 গুষ্টিয়ে পূজা গরি আইস্যে, আঁরা কেনে ছাইরগুম? রসুলে কইদ্দে মূর্তি পূজা 1500 বছর ফরে আইয়েরে আঁরা আবার মূর্তি পূজা ধরগি। নবীয়ে ছাড়াইয়ে নি, আঁরা আবার আই ধরগি মানি? কিছুদিন আগে না দুর্গা পূজা গেইয়ে, আঁরার মুসলমান বউত ফজিলত অলা ফুয়ারে দোয়া লইবেল্লাই ন জানা। গেলে তো বাঁচি থাকো ভাই। রসুলে ছাড়াইয়ে নি, আঁরা আবার আইয়েরে ধরগি। এডে কি লেগে দে? ইতারার ধর্ম, ইতারা যেন মনে হয় গরে। আঁরার মুসলমানে যাই, আচ্ছা, মূর্তির সামনে যাইয়েরে যদি কস দে, "ও মূর্তি নমস্কার", মূর্তি কদে, "কি দরকার তোরে ডাইক্কে কেনে?" আঁরার জ্বালা, আঁরার ফরান যার দে। আঁরার মানুষ বাড়ি গিয়ে কিন্তু মণ্ডপ বাড়াই ফেলা ফরিবো। এডে ফাঁডাও ন কাডে না? কুশলে কাডে। আঁরার উগ্গা যাইয়েরে কদে আঁরার ধান দিচ্ছো না। যেন মার ফেডত কুশলে ন খাবা। হডে গিয়ে কুশল খুঁজি ফেলাই সব। কিন্তু পারা। আল্লাহ এগুনত্তুন আঁরারে হেফাজত গরো। মূর্তি ঘরে ঘরে আই গিয়ে গই। খবরদার, আল্লায় হারাম কইয়ে, রসুলে হারাম কইয়ে দে, উনি কিভাবে হালাল গরিলা? ভাই অল, মুরব্বি অল, নুরুন নবী যেত্তে মূর্তি পূজা ছাইত্তো কইলো, কাফের অলে নুরুন নবীর বিরুদ্ধে ফুসলাই উইট্টে, রসুলরে মারিবার লাই বউত বড় ষড়যন্ত্র লই ফেলাইলো। শেষ পর্যায়ে আল্লাহর পেয়ারা মাহবুব নবী চিন্তাধারা গরিয়েরে হদ্দে, আল্লাহ, এই ইসলাম কেনে রক্ষা গরিগম? তুঁই খোদার বাণী ইয়ান কেনে জগতরে উনাই দিয়ুম? এক্কানা তুঁই খোদা আঁরে এক্কানা তৌফিক দান গরো। উচ্চ স্বরে বলুন, সুবহান। মানুষ যিবা বাইজ্জে, ইবা নুরুন নবীর আতত বাজি যাইতো। যার লগে হতা হইতো ইবা বাজি যাইতো। শেষ পর্যায়ে রসুলে পাকর লই যাত্তে হনো কিনাদ্দি আড়ি আইন ন ফারের। তহন কাফের অলে ষড়যন্ত্র গইল্লো দে, রসুলে পাকরে দমাই ফেলাইবার লাই, বোয়াই ফেলাইবার লাই। ইতারা হদ্দে, আঁরা তো কিয়র ক্ষমতায় ন ফারির, আঁরাত্তু উগ্গা আশ্চর্য জিনিস দেহা দে উগ্গা মানুষ আছে। ইতারার ফীর সাব। কি? আঁরার যেইল্লা ফীর আছে, বেধর্মী অলর এইল্লা কি আছে? আঁরার বাফর নাম কি? মুসলমানর বাফর নাম কি? আদম না? আরে, আইজো বাফ তোয়াই লই ন ফাইল্লে, হিন্দু ভাই অলে বাফ তোয়াই লই ফেলে, বাফ আলো কানাত। আর তোরা বাফ হারাই ফেলে। মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন। মুসলমানর বাফ অইলদে হযরত বাফর হতা খিয়াল নাই নে? মুসলমানর ফরিচয় কি দিবে? ইব্রাহিম আলাইহিস সালামরে আল্লাহ সপ্তম আসমানত রাইক্কে। ছোড যেগুন ফোয়াছা মরি যায়গই লেদা হালে, ওইবার টাইমত ফানিত ফরি, জালত ফরি, গাড়িত ফরি, মাসুম বাইচ্চা যেগুন মরি যায়, এগুনর দায়িত্ব দিয়ে দে ইব্রাহিম আলাইহিস সালাম ফোয়াগুনরে চরার দে। কে আর এক্কানা জোরে হঅ না। আরো জোরে হঅন। আরো জোরে হঅন। ইয়ানা কলব জিন্দা অইয়ে। যত জোরে হইবেন এত লাভ। এত মরা কলব জিন্দা অই যাইবো। লাভ চোগে ন দেখের তো। ইয়াল্লাই জোরে গরি হইতে মনে ন হর দে। না সামনে ইলেকশন আইয়ের, বল্লাই দিতে লাইগবো। এডে জোরে হইবেন। আর এক্কানা জোরে হঅন। হনো বুড়া মানুষরে যুদি হই, "অ জেডা, আঁর বস্তা আলগাই দঅ।" আরে বেডা, সাইড অ। আঁই বস্তা আলগাইত ফাইজ্জুম না। হদ্দে জেডা, ইয়ান হই দে ন। তো কি হইস দে? হদ্দে আল্লার রহমতে আঁরাত্তু ফইসা কড়ি হম নাই, বস্তা ইবা তোঁয়ারে দি ফেলাই দে। হদ্দে তুই সাইড অ, কিভাবে নিয়া ফরে আঁত্তু জানা আছে। এত আলগাই দিন ন ফারের। লাভ যেত্তে দেহাইয়া ভাই, ইতারে হদ্দে তুই সাইড অ। লাভ বড় ডাঁর জিনিস। লাভ এগুন যেত্তে কবরত দেখিবেন, তহনই বুঝিত ফারিবেন দে হত নিয়ামত এডে আছে। আরে কিনি জোরে হঅন। আইয়ন, কি বুঝাইতাম চাইলাম, কাফের অল যেত্তে হু হু গরা শুরু গইল্লো, ইতারার উগ্গা দামি মানুষ আছিল, যিবারে তারা অনুসরণ গইত্তো, মক্কার মানুষ। ইবার আতত তারা বেয়াগ্গুনে মানি, বায়াত অইয়ে, গুরু মাইনতো ইবারে। ইবার বাড়ি হডে? ইয়ামানত। হডে? জোরে হঅ না। ইবার বাড়ি ইয়ামানত। ইবা ইয়ামানর, ইন্দি বিছাইতে লাইগগো দে, মানুষ তো বাইর গিয়ে ফেলা। দরুদ শরীফ ফরন, সালাতুন ইয়া। আই শাহিনশাহে মদিনা, আমরা কত ভাগ্যবান। আই শাহিনশাহে মদিনা, আমরা কত ভাগ্যবান, আপনার উম্মত হয়ে আমরা কত যে বড় ভাগ্যবান। সালাতুন ইয়া। মহান আল্লাহ আমাদের দয়া কইরাছে, রহমতাল্লিল আলামিনের উম্মত বানাইছে। বলো রহমতাল্লিল, বলো মহান আল্লাহ আমাদের দয়া কইরাছে, মহান আল্লাহ আমাদের দয়া, হে রহমতাল্লিল উম্মত বানাইছে, বলো রহমতাল্লিল। সালাতুন ইয়া। মা আমেনার কোলেতে নবী আসিল, কাবার কাবা নবীজিকে সালাম জানাইল। ফরো, মা আমেনার কোলেতে নবী আসিল, কাবার কাবা নবীজিকে, সারা দুনিয়া নবীকে বরণ করেছে, মহান আল্লাহ আমাদের দয়া কইরাছে, রহমাতাল্লিল, বলো রহমাতাল্লিল। সালাতুন ইয়া। আল্লাহ আশেকে রসুল বানাক। কিরে, আবার গিয়ে করো। শান্তি না ভাই? আছে না? আইয়ন ভাইঅল, মুরব্বিঅল। আচ্ছা, বইয়ন। কি বুঝাইতাম চাইলাম? তইলে ইতারার পীর সাব হডে তাদে? ইয়ামনত, নাম আছিল দে হাবিব বিন মালেক। কি নাম? হাবিব বিন মালেক। ইয়ামনর জমিনত আছে, নুরুন নবী যেত্তে কলমার ফসার শুরু গইল্লো, ইতারা হদ্দে আঁরার পীর সাবরে খবর দি, ইবারে গম গরি বুঝাইয়ুম, ভালা গরি বুঝাইয়ুম, ইবা কিছু আশ্চর্য জিনিস দেহাইত্তারে, ইবা যেত্তে মারি দিয়েরে, ঠাঁসান মারি দিবো, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঠান্ডা অই যাইবো, আঁরার ধর্ম ইবা আবার ফসার অই যাইবো। উচ্চ স্বরে হন নাউজুবিল্লাহ। ফারিবো না? দমাইত ফারিবো না? আইয়ন ভাইঅল, মুরব্বিঅল, তারা কয়েকজন, আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, উবাই ইবনে খলফ, এগুন এই জমানার কট্টর শয়তান অল আছিল। এই জমানার শিয়ানা অল আছিল। এগুনে দিনভর হইজ্জা ন ফাইলে লাথি অলা লই অইলে বাজাই দিতো। মানে, এইরকম শয়তান মানুষ আছিল। ইতারা দামি দামি কয়েকজন মানুষ ইয়ামনর জমিনত গিয়ে রসুলর বিরুদ্ধে হোয়া শুরু গইল্লো, ধর্ম হাই ফেলার, আব্দুল্লাহর বেটা মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরারে তো শেষ গরি দের, আঁরার ধর্মরে হাই ফেলার। এক্কান কাম গরো, তোঁয়াত্তে তরাতরি যা ফরিবো, নইলে ধর্ম ইবারে যাইয়েরে তুয়াই ফাইতা ন। গম গরি বুঝাইতে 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 শেষ পর্যায়ে ইবা কি গইল্লো? ইয়ামনত্তুন মক্কাত আই হাজির অইয়ে। হন, হাবিব বিন মালেক মক্কাত যেত্তে আইস্যে, এই টাইমত তো ভাই বেশির ভাগ মানুষ মুসলমান ন অয়, তোরা মানুষ মুসলমান অইয়ে। তোরা মানে এক হজন কইত্তারুনি, 39 জন। আমিরুল মুমিনিন হযরত ওমর কলমা ন ফরে। শেষ পর্যায়ে কাফের অলর অত্যাচারে আঁর রসুলর উদ্দি কাফের অলর নির্মম অত্যাচার শুরু অইয়ে। নুরুন নবী আর বরদাস্ত গরি ন ফারি, উগ্গা গরিব মিক্কা সাহাবী আছিল, যায়েদ ইবনে আরকাম রাদিয়াল্লাহু তাআলা আনহু, ইবার বাড়ির মইধ্যে ফাআরর সাইডত নুরুন নবী গিয়ে গই। উচ্চ স্বরে বলুন সুবহানাল্লাহ। আজীবন, আজীবন আল্লাহর রসুল শুধু উম্মত কই কই কাইন্দে। দুনিয়ার জমিনত যেত্তে তশরিফ আনিল, নবীয়ে হদ্দে, "রব্বি হাবলি উম্মতি।" শুধু উম্মত কই দুনিয়াত আইস্যে দে কাইন্দে দে ন। আরবের জমিনত যেত্তে দুনিয়াত, আরবের জমিনত যেত্তে রসুলে পাকে সিজদা দিতো, কাফের মুনাফেক অলে নুরুন নবীর ফিডর উদ্দি উডর ভারাল তুলি দিতো, নবীয়ে কোনোদিন বদদোয়া ন গরে, কারণ একদিন না একদিন ওই উম্মত অলে আঁই নবীরে চিনিত ফারিবো। উচ্চ স্বরে বলুন, সুবহান। তবুও কি ন গরে? বদদোয়া ন গরে। শুধু তাই ন, উহুদর ময়দানত তলোয়ারর বাড়ি মারি রসুলর দান্দান মোবারক শহীদ অই গিয়ে গই। টপটপাই যেত্তে রক্ত ফরা শুরু গইল্লো, মালেক বিন সিনান আতত লইয়েরে গাল্লাত লাগাই দিয়ে, ও, এই যে উম্মত অল আঁই নবীরে চিনিত ন ফাইল্লো দে না, তলোয়ার বাড়ি মারি আঁর দন্দান শহীদ গরি দিলো। ইয়া রাসূলুল্লাহ, এগুনরে গজব দি ধ্বংস গরি দঅ। রসুলে হদ্দে, গজব দিলে এই উম্মত তো ফাইতাম নঅ। আজিয়া নঅ বুঝে দেরি, একদিন না একদিন আঁই নবী হই হই উম্মত অল ফানা অই যাইবো। তাইফের ময়দানত বৃষ্টির মতো রসুলরে ফাত্তর মাইল্লো, দরদরাই রক্ত বাইর অই গিয়ে রসুলর শরীর মুবারকত্তুন। জিবরাইল আইয়েরে তরাতরি নুরুন নবীরে ধরি ফেলাইল। ইয়া রাসূলুল্লাহ, আঁই জিবরাইলরে এক্কানা গরি অর্ডার দঅ, আঁই গোডা তাইফবাসীরে ধ্বংস গরি দিয়ুম। রসুলে হদ্দে, খবরদার জিবরাইল, তাইফরে যুদি ধ্বংস গরি দঅ, আঁই উম্মত হারে ফাইয়ুম? আজিয়া আঁই নবীরে নঅ চিনে, একদিন না একদিন এই উম্মত আঁই রসুলরে চিনিত ফারিবো। বদদোয়া গরিগিয়ে না? শুধু নঅ গরে দে নয়, এই নুরুন নবী যেদিন দুনিয়াত্তুন তশরিফ লই যাইবো, এই রবিউল আউয়াল মাসত আইস্যে তো আইস্যে, দুনিয়াত্তুন যেদিন পর্দা গরের, যাইবো গই দে এই টাইমত মালাকুল মউত আজরাইল যেত্তে নুরুন নবীর ঘরত আই উপস্থিত অইয়্যে, দরজা মুবারকত যেত্তে আইস্যে, আজরাইলে হদ্দে, ইয়া রাসূলুল্লাহ, অনে যুদি এজাজত দন আঁই অনর ঘরত ঢুকিত ফারিগুম, আর এজাজত নঅ দিলে কিয়ামত ফইয্যন্ত অনর দরজা মুবারকত খাড়াই থাইক্কুম। আঁই নগর লইয়ুম, অনে রসুল আঁরে এক্কানা সুযোগ দঅ। আজরাইলে হদ্দে, আঁর জীবনত হনদিন চোগর ফানি নঅ আইয়্যে। আঁই নুরুন নবীর যেত্তে জান মুবারক লইতাম গেলাম, চোগদি ফানি শুরু অইয়্যে দে রসুলে পাকর জবানর বাণী উনিয়েরে। ও মালাকুল মউত, আঁই রসুল তো দুনিয়াত্তুন যাইয়ুম গই, আঁর উম্মত অল তো আঁই নবীর লাই ফঅল অই যাইবো গই। রসুল হই হই, নবী হই হই, ছিরা ফঅল অই যাইবো গই। এহন কেন অইবো? من لأمتي من بعدي؟ আঁই নবীর ফরে আঁর উম্মত অল কেন অইবো? বেচাহারা মিক্কা অই যাইবো। ও আজরাইল মালাকুল মউত, যা হষ্ট দিয়া ফরে আঁই নবীরে দি ফেলো, আমি নবীর ফরে আমার উম্মতকে আর কষ্ট দিও না। হত্তর মায়ার নবী বা। নবী হদ্দে, যা হষ্ট দিয়া ফরে আঁই নবীরে দি ফেলা, আঁই নবীর ফরে আঁর উম্মত অলরে আর হষ্ট নঅ দিও। আজরাইলে হদ্দে, আঁই মানুষ, আঁই আজরাইলত্তুন মানুষ ছুইট্টো চা, আজরাইলর আজাবত্তুন বাঁইচতো চা, আজরাইলর হষ্টত্তুন বাঁইচতো চা। নুরুন নবী হদ্দে, যা হষ্ট দিয়া ফরে আঁরে দি ফেলো, আঁই নবীর ফরে, আমি নবীর ফরে আমার উম্মতকে আর কষ্ট দিও না। আল্লাহু আকবার। এত বড় দয়ার নবী আর ফাআ যাইবো না? ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়, নবী তারানেওয়ালা, নবী, নবী তারা, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো নবীকে বাসুন। সালাতুন ইয়া। সাকারাতের বিছানাতে কি যে যন্ত্রণা, এই সাত সাগরের পানি দিলে তৃষ্ণা মিটে না। বলো, সাকারাতের বিছানাতে সাত সাগরের পানি দিলে, কাউসারের পানি দিবেন শাহে মদিনা। বলো, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাকে ডাকুন, ভালো যদি, বলো, ভালো যদি বাসতে হয়। সুবহানাল্লাহ। নুরুন নবী যেত্তে আজীবন উম্মত হই হই কাইন্দে, আঁরাত্তু কান্দা ফরিবো। কান্দন ফরিবো না? কিল্লা কান্দিবা হইত ফারনি? যেদিন মরি যাইবা গই, ধন দৌলত সঙ্গে যাইতো নঅ, ব্যবসা যাইতো নঅ, ক্ষমতা যাইতো নঅ, বউ ফোয়া যাইতো নঅ, বাড়িঘর যাইতো নঅ, জাগা সম্পত্তি যাইতো নঅ, ছাডর আর মাডি যেত্তে জাবাই দিবো, এই আঁধার কবরত ফাইবা দে নুরুন নবীরে। কেউ নাই। কেউ? আজীবন কান্দা ফরিবো। আজীবন রসুল যেন কাইন্দে, আঁরাত্তু নবীর লাই আজীবন কি? কান্দা। আল্লাহ আমাদের একটা সালাম নুরুন নবীর রুহ মুবারকত পৌঁছাই দেও। জোরে কন বা। উম্মত অলে সালাম পৌঁছাইলে, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা একদিন রসুলে পাক ঘরত নাই। মা আয়েশা হদ্দে, আঁত্তু ঘুম ন আইয়ের। নবী যেত্তে নাই ঘরত বইলই। বই থাক্কি দে এই টাইমত দেইদ্দে গোডা মদিনা শরীফত কোটি কোটি মানুষর দরুদ শরীফর আওয়াজ শুনির। মা আয়েশা হদ্দে, আহা, উম্মত অলে রসুলরে হইল্লা গরি মহব্বত গরে। এক্কানা গরি ফাঁক গরি। হদ্দে চাইদ্দে, প্রত্যেকে দেইদ্দে সাদা সাদা হঅর ফিন্দি ফিন্দি, চেহারা সুন্দর সুন্দর, আঁর রসুলরে সালাম দেদ্দে। তখন কিছুক্ষণ পরে আল্লাহর পেয়ারা মাহবুব নবী ঘরত তশরিফ আইন্নে। ইয়া রাসূলুল্লাহ, অনে আইস্যন দে বর গম অইয়ে, আঁর তো ঘুম ন আইয়ের। হদুয়া উম্মত, লক্ষ লক্ষ উম্মত অল আইয়েরে ঘরর দরজাত অনর রসুলরে সালাম দেদ্দে, আঁই বেশি খুশি লাগিল। অনে তারার লই কথাবার্তা হইতে লাইগ্যো দে ভালা। আঁর নবী হদ্দে, এডে তো কেউ নাই। তুঁই হারে দেই ফেলাইলে? হদ্দে, আঁই নিজর চোগে দেইলাম দে ন না, লক্ষ লক্ষ উম্মত অল লাইন চারগি দে অনে কথাবার্তা হইতে লাইগ্যন। আয়েশা, এগুন হনো আরবের মানুষ নয়, উন আরবের মানুষ নয়। পৃথিবীর প্রান্ত প্রান্তত্তুন আশেক অলে সালাম দেদ্দে এগুন, আঁই নবীর দরবারত আনিয়েরে ফেরেশতা অলে ফোঁছাই দিয়ে দে। সালাম এগুন ফোঁইছ্যে গই দে। 3 দিন পর্যন্ত মদিনা শরীফ হঠাৎ গরি হাঁ গরি উডিল। 3 দিনত কিয়রে ফা ন যার? শুধু তাই ন, হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু আমিরুল মুমিনিন, হযরত উমররে জিজ্ঞাস গরেদ্দে, নুরুন নবী হডে গেল? আজি 3 দিন অইতে হনো মিক্কা তোয়াই ফা ন যার। মদিনার অলিতে গলিতে হবর ল, রসুলে পাক হডে গেল গই? ফঅল অই গিয়ে, সাহাবি অল তোয়াইতে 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 রসুলরে হনো মিক্কা তোয়াই ন ফার। আবু বকর সিদ্দিক তো ধরফরার হাডা গুরার ঢুইক্কে। অবুক, নিশ্চয় আঁর নবীরে কাফের অলে আক্রমণ গরি গিয়ে, নইলে মুনাফেক অলে হনো কিছু গরি ফেলাইয়ে। হযরত উমররে হদ্দে, অ ভাই, এক্কানা আইয়ো, আইয়ো হই দুনুজন বাইর অই গেইয়ে গই, দুঁইত্তে দুঁইত্তে ময়দানত গেইয়ে গই। এই ফার, এই ফার, এই ফার, এই ফার গুরনত আছে। হনো মিক্কা নুরুন নবীরে আজি 3 দিন পর্যন্ত তোয়াই ন ফার। শেষ পর্যায়ে উগ্গা রাখাল উটর ধার ঘোড়া চরাদ্দে মাডত। ইবারে ফুছার লর, জিজ্ঞাস গরের, অ ভাই, এডে উগ্গা সুন্দর চেহারাওয়ালা উগ্গা মানুষ দেইক্যো না? ইবা হদ্দে, কি মানুষ দেইক্যি দে না? আজি 3 দিন অইতে আঁর উটর ধার ঘোড়া শুধু চোগর ফানি ফেলাই ফেলাই জবিন উঁচু চাই লইয়ে, হঠাৎ গরি এইল্লা উট অলে হানা যেত্তে ন হার, আঁইও বউত চিন্তাত ফরগি। এই ফার, এই ফার দুঁইত্তে দুঁইত্তে এক ফারর হোনাত দেইদ্দে উগ্গা সুরত সুন্দরওয়ালা উগ্গা জিনিস, সইতে উম্মত হই হই হাঁদে। আবু বকর সিদ্দিক রাদিয়াল্লাহু আর বরদাশত গরিত ন ফাইল্লো। আবু বকর সিদ্দিক রাদিয়াল্লাহু হদ্দে, ইবা আঁর নবী ছাড়া আর কেউ অইতো ন। কারণ নুরুন নবীরে একমাত্র গাছে বাঁশে চিনে, চতুষ্পদ জানোয়ারে চিনে। দুঁইত্তে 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 আবু বকর সিদ্দিক রাদিয়াল্লাহু নুরুন নবীর ঢাকত আইলো, রসুল দে অজর ধারে নয়নর ফানি ছাড়ি ছাড়ি উম্মত হই হই হাঁদের। আবু বকর সিদ্দিক রাদিয়াল্লাহু কদমত ফরি গেল গই। ইয়া রাসূলুল্লাহ, অনরে এত হাঁদা হনে হাঁদার, অনরে এত হাঁদা হনে হাঁদার? উম্মত হই হই আজীবন জীবন দি ফেলাইবা না? এইল্লা উম্মত হই হই হাঁদিলে আঁরা তো শান্তি ফাইতাম ন। আঁই আবু বকর সিদ্দিকরে যুদি অনর রসুল কবুল গরিগন দে অয়, আঁর জীবনর এবাদত যুদি আল্লায় কবুল গরিগে দে অয়, যা এবাদত গরিগি, যা সওয়াব গরিগি, এগুন বেগ্গুন আঁই আবু বকর সিদ্দিক অনর উম্মতর লাই দি ফেলাইলাম। রসুলে পাকে মাথা মুবারক ন তুলের। হযরত উমর হদ্দে, ইয়া রাসূলুল্লাহ, কলমা ফরিবার আগে অনে ঘরত আজান দিতেন, ঘরর নামাজ ফইত্তেন। আমি উমর যেদিন কলমা ফরেছি, খোলা ময়দানত আজান হয়েছে, নামাজ হয়েছে। আল্লাহ যদি আমাকে কবুল করে, আপনি রসুল যদি কবুল করে থাকেন, তইলে আঁর জীবনত যা এবাদত অইয়ে বেগ্গুন অনর উম্মতর লাই দি ফেলাইলাম। অন রসুলর সর মোবারক তুলন। রসুলে পাকে ন তুলের। আবু বকর সিদ্দিক রাদিয়াল্লাহু ছিটি গিয়ে গই, এই নুরুন নবী তো হাঁইনতে হাঁইনতে দুনিয়াত্তুন তশরিফ লই যাইবো গই। গোডা জগৎ আঁধার অই যাইবো গই। উমর, আর দেরি ন গরিগো। রসুলে পাকে মহব্বত গরের দে উগ্গা সাহাবি আছে, যিবারে ছোডবেলা অইতে নিজর ফোয়ার ডিক্কা জানে, হদ্দে ইবা আর কেউ ন, হযরত আলীরে ডাহ। তোয়াইতে তোয়াইতে হযরত আলীরে ডাকি আইন্যে। আলী রে, রসুলে পাক তো হযরত আলী তোদ্দার ফরানত আছে। ইয়া রাসূলুল্লাহ, অনে কেন গইত্তা লাইগ্গন, কইল্লা গইত্তা লাইগ্গন, এইল্লা গরি উম্মত কই কই শেষ অই যাইবেন না অনে রসুল। মাথা মোবারক তুলন, আল্লায় যুদি আঁরে কবুল গরে দে অয়, আঁই ছোডবেলায় কলমা ফরগি দে, এই 7 বছরগিয়া অথবা 10 বছরগিয়া, অনে যুদি কবুল গরি থাকন, আল্লায় যুদি কবুল গরে, আঁর সমস্ত এবাদত বিয়াগুন অনর উম্মতল্লাই দি ফেলাইলাম। তুইল্যে না? সের মোবারক ন তুলের, নুরুন নবী উম্মত কই কই কান্দের। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু বুঝিত তারগি, রসুলে পাকরে আঁরা কেউ তুলিত ন ফাইরগম। ও আলী, আর দেরি ন গরিগো, আঁর নুরুন নবীর মাইয়্যা ফাতেমারে ডাকো। ফাতেমারে ডাকো। এই ফাতেমা ছাড়া নুরুন নবীরে কেউ তুলিত ফাইত্তো ন। কারণ আঁর রসুলর ফইল্লার মাইয়্যা, বেশি নবীয়ে মহব্বত গরে, যিবা বিদইম মিন্নি, রসুলর অংশ বুলি কইয়্যে। ও ফাতেমারে যেত্তে খবর কইয়্যে, ফাতেমা তো বাফেল্লাই ফাগল অই গিয়ে গই। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ۔ سلام۔ ও বাজান, শান্তি লাননি? ذكر الأنبياء من العبادات। যেগুন নবী অলর আলোচনা উইনলে নয়া গরি আর এবাদত গরা ফইত্তো ন, উইনতে উইনতে জীবনর গুনাহ মাফ অই যাইবো, সারা জিন্দেগির এবাদত অই যাইবো। এগুন মরা কলব জিন্দা গরে দে ওষুধ। উন নুরুন নবীর বয়ান। এগুন উইনতে উইনতে এবাদত। শত শত বছরর এবাদত। উননর উয়ারে গুনাহ মাফ অই যাইবো। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু, কারে ডাকো? ফাতেমারে ডাকো, মা ফাতেমারে ডাকো। ফাতেমারে তোয়াইবার লাগি, ফাতেমা তো ফঅল অই গিয়ে গই, দুইত্তে, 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 দুইত্তে আইয়েরে বাফর কদমত ফইল্লো। মাইয়্যা অল, কইন্যা অল বেশি বাফর ফঅল। আব্বা রসুল, অনে হনো মিক্কা যাইবার সমত আঁরে ঘরর ফুছার লই যাইবেন। হনো মিক্কাত্তুন আইবার সমত আগে নিজর ঘরত ন গল্লই আঁই ফাতেমার ঘরত ঢুকি যাইতে, আগে আঁর মাইয়্যাবোরে চাই, কারণ নুরুন নবীত্তে চারগো মাইয়্যা আছিল। ফাতেমা, জয়নব, উম্মে কুলসুম, রুকাইয়া। হজন? ফোয়া চারগো আছিল, তৈয়ব, তাহের, ইব্রাহিম, কাসেম। হজন? চারগো মাইয়্যা, চাইরগো মাইয়্যা মা খদিজার ঘরত অইয়্যে। চাইরজন। আর দুয়া ফোয়া, কাসেম, তাহের, এ দুনুয়া মা খদিজার ঘরত অইয়্যে। আর দুয়া ফোয়া অইন্য ইস্তিরির ঘরত অইয়্যে। বেশিরভাগ সংসার মা খদিজার লই অইয়্যে। মা খদিজা যতদিন আছিল, রসুলে পাক আর হনো শাদি মোবারক ন গরে, 15 বছর সংসার অইয়্যে। আরে কিনি জোরে কও না। এত সম্পর্ক মা খদিজার লই নুরুন নবীর লই আছিল। মা খদিজা 56 বছর বয়সত বুড়াতি অবস্থায় এত ধন সম্পদ মালিক আছিল, এক ফোঁড়া ফহর ন আছিল। রসুলে পাক যেত্তে জবলে নূরর মইধ্যে ধিয়ানত ফরিগিয়ে, মা খদিজা হানা ফিনা ফাগাইয়েরে যারা হজত গেইয়্যে তারা দেইক্যে জবলে নূর ফাআর ইবা এইল্লা হারা। এইল্লা হারা, এ মা খদিজা বুড়াতি অবস্থায় এই ডেইলি দুইবার ফাআর ইবা বাই বাই নুরুন নবীল্লা হানা লই যাইতো। কর্মচারী অলে কইতো, "ও মা, আঁরারে দঅ, আঁরা লইয়েরে নুরুন নবীরে দিয়াই।" মা খদিজা কদ্দে, "তোঁয়ারার নিলে আঁর নবী এইল্লা খুশি অইতো ন। নিজর ইস্তিরি যুদি স্বামীর খেসমত দেখে, তহন নুরুন নবী খুশি অই যাইবো।" এ বুড়াতি হালে মা খদিজা স্বামীর খেসমত গইজ্জে। আইজকাল বউ অলে জামাইরে ভাত্তুন বাড়ি ন দে দে আছে। আছে না? ভাত কত্তুন দিবো, ভাত খাইতে গেলে বাসন মারামারি। এক্কা মিলিজুলি থাইক্কো। 10 তালা বিল্ডিং থাকা ফইত্তো ন। ফুসের ঘর ছনের ছানি চাটাইর বিছানাত যুদি জামাই বউ সুখে থাকি, ইয়ান শত বছরর এবাদত। ঠিক না? মা আয়েশা সিদ্দিকার হাদিসের এবারতত আছে। মা আয়েশা বলে ফিডা বেলিলে নুরুন নবী ঢাকত আইয়েরে ফিডাগুন ফুইত্তো। মা আয়েশা বেলিলে নবী আইয়েরে ঢাকত তার মানে উগ্গা লই উগ্গা সুন্দর সম্পর্ক ন? মা আয়েশা বেলিলে নবী আইয়েরে কিত্তু? হে ফোঁরার মইধ্যে হনো বইনে যুদি, মা বইনে যুদি হঅ, "ও স্বামী, আঁই ফিডা উন বেলি দি, তুঁই এক্কানা ফুরি দঅ না।" হদে সি কি বেক্কান, আঁই তোর চোগদি গলাই দি। তুই কেন আঁরে হাম আরালি? এইল্লা বউত ফজিলতঅলা জামাই আছে না নাই? তাহলে গলাই দিবা দেরি আছে বিলে হত্ত দিবে। বাঁচি থাক। ফজরে যুদি দুঁরগে, ফজরে যুদি বউর লই হইজ্জা গরো, দুঁরগে ভাতর আশা গরিত ফারিবা না? দুঁরগে যাই যুদি হঅ ভাত বার, হদে বারি হাগজ ন। নেটওয়ার্ক তুই ফজরে লারি দিয়ো। ও, আর ভাত অইতো ন। অন্তর খুলি এক্কানা বউরে ডরাই চলিবার তৌফিক দঅ। আমিন ন হঅ দেখিন, উন লই হড়ে যাইতো। বউরে ডরার দে না, তোর দইও চলার কথা বলি। আল্লাহ হেদায়েত গরক, আমিন কও না। আইয়ন কি বুঝাইতাম চাইলাম? তইলে মা ফাতেমারে ডাকিল। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা নুরুন নবীর কদমত বাজিল, ইয়া রাসূলুল্লাহ, হনো মিক্কা যাইবার সমত আগে আঁই ফাতেমার ঘরত ঢুইক্কা, আর হনো মিক্কা তো আইবার সমত ফাতেমার ঘরত ঢুইক্কা, 10 দিন 15 দিন বাদে আইলে আগে নিজর ঘরত ন যাই। হার ঘরত? সাহাবায়ে কেরাম প্রশ্ন গইত্তো, "ইয়া রাসূলুল্লাহ, আগে নিজর ঘরত ন যাইবা, ফাতেমার ঘরত কা ঢুইকতে লাইগ্গো?" রসুলে পাকে হদ্দে, ও সাহাবী অল, إني أرى ما لا ترون। আঁই নবী যিয়ান দেখির, তোঁয়ারা তো জগতর কেউ ইয়ান ন দেইকতে লাইগ্গো। আল্লাহ পাকে আঁরে ডাকি হদ্দে, ইয়া রাসূলুল্লাহ, আঁই দীর্ঘক্ষণ মা ফাতেমারে চাই লই, এহন অনে রসুলে যাইয়েরে এক্কানা চাই আইয়্যো। আঁই ফাতেমারে বউতক্ষণ চাই লাক্কি আঁই আল্লাহ, এহন তুঁই যাইয়েরে চাই আইয়্যো। মা ফাতেমার তো অসুখ অইয়ে দে, আল্লাহর রহমতর ফেরেস্তা দিয়েরে হানা আগুন ফাগাই দিতো বিলে হঅ। এইল্লা গরি আল্লাহ মা ফাতেমারে মহব্বত গইত্তো। সুবহানাল্লাহ কন। আইয়ন ভাই অল, মুরব্বি অল, কি বুঝাইতাম চাইলাম? ফাতেমায় কান্দের, আব্বা রসুল অনে সিজদা তুলন, আঁই অনর ফইল্লার মাইয়া ফাতেমা। জীবনত যা এবাদত বন্দেগি গর্গি, সমস্ত এবাদত বেগ্গুন সবগুলো আপনার উম্মতের জন্য আমি দিয়ে দিলাম। দি ফেলা। রসুলর সের মুবারক। মা ফাতেমা হদ্দে আর বরদাশ গরি ন ফাইল্লাম। আঁর ফোয়া দুনুয়া হাসান হুসাইন দুনুয়ারে বুগত টানি লইলাম। আব্বা রসুল, ফোয়া দুনুয়ারে বুগত লই, হাসান হুসাইন, অনে যুদি এই মুহূর্ত সের মুবারক ন তুলন, তইলে আঁর আর দিবার মতো কিছু নাই। আঁর ফোয়া হাসান হুসাইন দুনুয়ারে অনর উম্মতল্লাই কোরবানি দি ফেলাইলাম। নারায়ে তাকবীর! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! জশ্নে জুলুস ঈদে মিলাদুন নবী! উলামায়ে আহলে সুন্নাত! ও বা, ইসলাম এনে ন আইয়্যে। রসুলে তো রক্ত ঝরাইয়ে ঝরাইয়ে শেষ পর্যায়ে মা ফাতেমার নয়নর মণি দুনু ইসলামল্লা কোরবানি দি ফেলিল। কোরবান অই গেইয়ে দে ন না? দুধর বাচ্চা আলী আসগর সমস্যা, ইবা কোরবান অই গেইয়ে দে ন না? হ্যাঁ না, না, মানা বই লই দে আঁরা। মানা ভাই দে গুরুত্ব ন লাদ্দে। এডে আঁর ফোয়ার কেউ তো রক্ত ন যা, এল্লা আঁরাত্তে গুরুত্ব ন লা। আল্লাহ আঁরার উগ্গা সালাম ময়দানে কারবালাত শহীদ অলর রুহর মধ্যে পৌঁছাই দেও। কারবালার মাটি এহনো হু হু গরি হাঁদের দে, হায় হোসাইন, হায় হোসাইন। এহনো পর্যন্ত গুজরি গুজরি কান্দের। কারবালার করুণ কাহিনী বলো, কারবালার করুণ কাহিনী। ওবা, যাইতে অইলে ন ফারো এক্কানা তারার নামে স্মরণ অইলে গরো না। ইয়ান যাইয়েরে কারবালাত ফোঁছিলে নুরুন নবীরে খবর কইবো তো। বড় গরি গরি এক্কানা কলিজা খুলি ফরো। কারবালার করুণ কাহিনী বলো, কারবালার। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, বলো কারবালার করুণ কাহিনী। সালাতুন ইয়া। দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে, সেই গলাতে বিষের ছুরি শিমরে চালায়। কারবালার করুণ, বলো কারবালার করুণ। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, বলো কারবালা। সালাতুন ইয়া। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। কান্দেন নবী অকাতরে বসে রওজায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়, বলো কারবালার। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানাও। আমিন। আল্লাহ নুরুন নবীর বংশত আল্লাহ আঁরার উগ্গো সালাম ফোঁছাই দও। আমিন। শান্তি লার নি? উইন্তে উইন্তে গুনাহ মাফ অইবো, মরা কলব জিন্দা অইবো। রবিউল আউয়াল আইস্যে দে ন না? জুলুসত যাইবা না? খবরদার, জুলুসত যাইবা। আওলাদে রসুল তৈয়ব শাহ হুজুরে হইয়ে দে, হদ্দে, میں نظر میں دیکھتا ہے، یہ جلوس میں پیارا رسول حاضر ہے۔ জুলুসত নুরুন নবী হাজির। যে গেইয়্যে ইতে হইত্তারে দে জুলুস ইবা কি জিনিস? আল্লায় কোরআনত হদ্দে, قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। ওই জগৎবাসী, এত্ত নুরুন নবী যে তোঁয়ারার নসিবে ধইরগে, বেগ্গুন দলা বাঁধি জগতরে জানাই দও, তোঁয়ারার নসিবে কেনে এত্ত নবী ধইল্লো। ইবা আঁই খোদার ফদল, আঁই খোদার নিয়ামত, তোঁয়ারারে দি ফেলাই দি। আল্লাহ আঁরারে আশেকে রসুল বানাও। জোরে কও না। মা ফাতেমা অভাবত ফরি গিয়ে। ধন তোয়াইলে তো আই যাইতো। যেগুনত্তে বিয়াস্তি হানা, ইয়ে উনাল্লা হনো বিষয় ন। তবু দুনিয়াবি অভাব। কিয়র অভাব? হযরত আলী হামত যার, হামত্তুন ফেরত আইয়ের, হামত যার, হামত্তুন। আরব ইয়ান ফাত্তরর দেশ। এন্ডে ফাআর, হাজার হাজার ফাআর ফরি গেইয়ে দে, আঁর বাজান তারা গেইয়ে দে। এন্ডে গাছ আছে না? হনো ফাআরে ফর্বতে গাছ গাছালি? এন্ডে ফাআর কে ফাআর। ওরে গরম কারে কও। আঁই ফইল্লার বার যেত্তে হজত গেই, বাথরুমত ভাই গুসল গইত্তাম বইস্যি দে, এক মগ ঢাইল্লি দে, বাআর দি দুঁর দি দে। আঁই কই দে হন ফুতে এন্ডে গরম ফানি ঢালি রাখি। ইবা যে টাঙ্গি গরম অইয়ে হনে জানে এইল্লা গরি। এইল্লা ফইল্লা এক মগ ফিডত ঢাইল্লি দে, যেন যেতা জ্বালাই ফেলাইবো ফানি। এইল্লা গরম দে, ন গেলে বুঝিত ফাইত্তা ন। টাঙ্গি এগুন, এইল্লা গরম। ফাত্তরর দেশ, এন্ডে কিচ্ছু নাই। নুরুন নবী তশরিফ আইন্যে দে, জগৎ ইন স্বর্ণর দেশ অই গেইয়ে দে। আর এক্কান আস্তে গরি হন। ভোট আইয়ের দে ন না? 28 জন মানুষ স্লোগান দি যার দে ভাই, গালদি ফেনা আইয়ে দে। তে হদ্দে জাগাত গেলে তো টিঁয়া জুটি যাইবো। এডে হবর নাই। লাভ ন দেখের তো, কি ন দেখের দে? কিছুদিন আগে ন বা বিশ্বকাপের বল খেলা গেইয়ে। আঁরা যেত্তে গাড়ি লইয়েরে যাই, বউত এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়া অল চার দোয়ানত দে টুলত আগর আত। আতিক্কা গোল হই ডাক মাইরগে দে, টুলত্তুন ছিতি গেইয়ে দে না। শুধু এডে আইলে না ব্যাটারি ঠান্ডা অই যাইতো হই দে। আন্না মান তাজারা ইলাল্লাহ ফাকাদ রাবিহাত তিজারাতুহু। রসুলে হদ্দে জগতর ব্যবসাত লাভও আছে, লসও আছে। আঁই নুরুন নবীর ব্যবসাত লাভ ছাড়া জিন্দেগিত লস অইতো ন। এডে যত চিল্লাইবে এত লাভ, যত চিল্লাইবে এত জীবনর গুনা কি অইবো? আল্লাহ নামাজ ফরিবার তৌফিক দঅ। ফরা ফরিবো না? নুরুন নবী, আল্লাহর মাহবুব নবী, মসজিদে নববীত বুড়া মানুষ যারা আছিল, দাড়ি সাদা অই গেইয়ে দে বুড়াগুনরে রসুলে সামনের কাতারে লই আইস্তো। মসজিদে নববীত হডে? জোয়ান হদুয়ান আইন্যে। এগুনে হদ্দে, ইয়া রাসূলুল্লাহ, বুড়াগুনরে অনে ফাইয়্যন কি? অনরে যে সামনের কাতারে লই ফেলিলে। আল্লাহর রসুলে বয়ান দের, ও যুবক সাহাবী অল, যে বুড়া অলে দাড়ি সাদা অই গেইয়ে গই, এইল্লা বুড়া মানুষরে আল্লায় বেশি ইজ্জত গরে। দাড়ি সাদা অইয়ে দে এইল্লা বুড়া মানুষরে আল্লায় বেশি ইজ্জত গরে। শুধু দুনিয়াত গরে দে ন, হদ্দে বুড়া অল যেদিন মরি যাইবো গই, ছাডর এর মাডি যেত্তে জাফাই দিবো, আঁধার কবরত বুড়া মানুষ এগুনরে আজাব দিতে বলে আল্লাহত্তু শরম লাগে। তো বুড়ারে যেত্তে আল্লায় শরমার, বুড়া অলত্তু আল্লাহরে কি গরে? ওবা, মুরব্বি অলত্তু আল্লাহরে। বউত বুড়া মানুষ দেখির দে ভাই, 50-60 বছর বয়স অইয়ে, বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাই ন ফারে দে। আছে না? তাইলে এগুনত্তু লুকুলি দোয়া লইবা দে। গেরামে চার দোয়ান তিন জাতীয় সংসদ বানাই ফেলাইয়ে। শুধু টুল বাইরগে বাইরগে বিল ফাস গরনত আছে, হারে প্রধানমন্ত্রী, বিরোধী দল বানাইবো। মকত্তত বানাই ফেলা দে এডে বই বই। হডে? আরে বাপ রে বাপ। 50-60 বছর বয়স অইয়ে ভাই, বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাই ন ফারে দে। কেনে ফিচ্ছে দে? অয়, অয়। আচ্ছা, অসুবিধা নাই। ইবা হইক্কা যাইবো, একবার ইক্কা ঠেলের, একবার ইক্কা ঠেলের। ইবা আবার মহব্বত। আবার এন্ডে দাওয়াতর মূল মকসদ ইবা। ইবা আঁরে তাবিজ গরি ইবা ধরি রাইক্কে দে। আল্লাহ হায়াত দঅক। আমিন কঅ না। বুড়া অলত্তে নামাজ ফরা ফরিবো না? হবা জানো। রসুলে পাকে বয়ান দের, যার শেষ জীবনান সুন্দর অইবো, ইতার আগাগোড়া জীবনান সুন্দর অইবো। বউত বুড়া মানুষ ভাই। অনাতি উগ্গা চা ল, আর জিনিস ঘুরাই দে। আগর আত। আরে মা। গম মারে দে হত্তুন, ব্রিটিশ। অনাতি তোরা দেইক্কস না বেডা, আঁরা দাড্ডি এত চইল খাই দি। এডে দেইবেলে কি ফাই দে? তোঁয়ারার যুগত উগ্গা মোবাইল আছিল নি? ইবা গোডা দুনিয়াত তাল্লে তাই গি, ইবা দাড্ডি আর চইলর গম মারে দে। নামাজর হদ্দিয়া হাদ্দি নাই। গপ চলের দে, গেঁডির লক থিয়াই গেইয়ে, এন গপ। বর্তমান যুগে জোয়ান ভাই অল, যুবক ভাই অলে নামাজ ধরি ফেলে। বুড়া হদুয়া অবসর লই ফেলি, হদে আঁই বউত ফরগি, তুই ফরগই। আরে, হত মুসিবত। ফোয়া অলে হদে জেডা ধরে, ফজরত বইস্যে দে, আইজো ন উডে। ফোয়া হদুয়া হদে জেডা, অ চাচা, ফজরত বইস্যে দে বাজি। জোহরর নামাজ ফরি আইছে, নামাজসান ফরি ন ফারো না? কদম তাক্কান কবরত গিয়ে গই। আঁর জেডা কি হর কইতে নি? কইল্লা নরম অই গিয়ে। ও ভাই, তোরা ন জানো না তোর চাচার কথা। আঁই আডি চলি চাই নি। এত আডি বেরো জোরে মানুষ টিকি ন ফারে দে। শরীলর বাইন ছাড়ি দিয়ে দে, নামাজর কথা কইয়ের ফোয়া অলে। তোর ভাই, তোর চাচার কথা তোর তো খবর নাই নি। আঁর কইল্লা অই গিয়ে। ফোয়া অলত্তু লুভ আইছে চাচার কথা কই। ইবা গার শরীলর বাইন ছাড়ি দিয়ে দে, কিয়র কথা কই দে? বউ ফোয়াত্তুন যাইয়েরে ফুছার লঅ গই। এই বুড়া বয়সত এক ফাজ দে চইলর ভাত ঠান্ডা মেজাজে গলাই ফেলা দে। Mission clear. নামাজ দোয়ার হদ্দিয়া হাদ্দি নাই। শরীলর বাইন ছাড়ি দিয়ে নামাজর কথা কয়। খবরদার, বাহানা দেহাইবার হনো সুযোগ। ইবা তো বুড়ার কথা কইলাম দে না। আধা জোয়ান হদুয়া নাই নি? হঅ না। 20-30 বছর অইয়ে দে, চার দোয়ানত বই বই টুল বাইরগিয়াই বাইরগিয়াই হদ্দে, খোদার কসম, খোদারে ছাড়া কেউরে ন ডরাই। আরেকজনে হদ্দে, ফালতু হতা হদ্দে না, তুই নামাজ ফরস না? হদ্দে, দূর, ইবা আরেক বিষয়। এডে ভাগ গরি ফেলাইয়ে দে ফতোয়া। জাহাঙ্গীর হুজুর ডাকা ন ফরে। খোদার কসম, টুল বাইরগিয়াই হদ্দে আল্লাহরে ছাড়া কেউরে। আরেকজনে হদ্দে, তুই নামাজ ফরস না? দূর বেটা, হদ্দে ইবা আরেক বিষয় হইতো না। টুল বাইরগিয়াই বাইরগিয়াই। দেশের উগ্গা ভাষা নাই নি? লেখা নাই, ফড়া নাই, আমিন আলী মাস্টর। দাবাই নাই, ওষুধ নাই, সৈয়দ আলী ডাক্তর। বেক যাই চার দোয়ানত জুইট্টে। ওরে বাপ রে বাপ। খোদারে ছাড়া কেউরে ন ডরা দিবে বলে একদিন রাস্তা দি আঁডি যাননি। হঠাৎ ভাই, ফাইখানার টাঙ্গি উগ্গোত ফরি গিয়ে। খোদারে ছাড়া কেউ ন ডরা দিবে। হডে? ওই চাইয়ের। কিরে ওডা, তুই এডে কা ফরি গোস? চার দোয়ানত কলি দে খোদারে ছাড়া কেউরে ন ডরার। তুই এডে কা ফরি গেইস গই? ওরে বেটা, হতা হদ্দে না, দুয়া কুত্তা হইজ্জা বাইজ্জে দে। ইতে হদ্দে হইজ্জা বাইজ্জে দে, এই অবস্থা তোরে হঁরাইলে হন অবস্থা অইতো? তুই চার দোয়ানর ফাঁকা নিলে এডে মিললে না ইয়া। ঠিক আছে। এইল্লা ফুয়ানা ডরাইন্না বউত আছে তো। আল্লাহ হেদায়েত গরক। আমিন কও না। খবরদার, যুবক অল ভাইয়রে অনুরোধ গরি, যুবক ভাই অলর হত দাম। ফোয়াকালে যারা, যুবক অবস্থায় যারা নামাজ ধরি ফেলাইয়ে, হেই, যুবক অবস্থায় যারা ফোয়াকালে খোদারে চিনি ফেলাইয়ে, নুরুন্নবীরে চিনি ফেলাইয়ে ফোয়া অবস্থায়। হযরত জিব্রাইল আলাইহিস সালাম বয়ান ফরমার, হদ্দে পৃথিবীর জবিনত একই টাইমে যদি বৃষ্টি ফরে গোটা পৃথিবীত, গোটা দুনিয়াত যদি একই টাইমে বৃষ্টি ফরে, জিব্রাইলে হদ্দে হউয়া ফোডা ফরে, আঁই জিব্রাইলে গনিত ফারি, কিন্তু হনো যুবক ফোয়া যদি আল্লাহর জবিনত আল্লাহরে ভয় গরি উগ্গা সইদা মারি গেদে অয়, নুজুলির রহমত, এত রহমত আল্লায় নাজিল গরে, আঁই জিব্রাইলে গনিত ন ফারি। হনো ফোয়া হালো যদি নামাজ ধরি ফেলাইয়ো, ইতাল্লাই সুসংবাদ বিলে হইয়ে, ইতে বৃদ্ধ অবস্থায় ইজ্জত লইয়েরে দুনিয়াত্তুন যাইত ফারিবো, হদুয়া ধন দৌলত লাইবো, এদুয়া দিবো। বড় ফজিলত ন? এগুন অইলদে শিক্ষা। তইলে নামাজ ফরা ফরিবো। ফরবান নি? ফাঁচ অক্তত বাবা, এক অক্ত তো টান ফাআ ন যা ফজরত। চাইর অক্ত অইলে লঅ না। চাইর অক্ত না? আল্লায় ফাঁচ অক্ত ফরিবার তৌফিক দঅ। আঁর মা বইন অল টান ধরি গেলে। মা বইন অল উনেন নি? না বিছান ফাড়িত বাইত গিয়ে হইতে না। ও বা মা বইন অল, অনরার ফর্দার ওয়াজ গইল্লে অনরা তো আঁর ফর্দা উল্টে ফেলাইবা। তবুও আঁই আগে কি হদ্দুর সামালিয়া না, তারপরে অইবো দেরি। আল্লায় আঁর মা বইন অলরে হেদায়েত গরক। আচ্ছা, আচ্ছা ভাই। আইজো বউত আল্লাহওয়ালা মাইয়াফোয়া ন থাইলে দুনিয়া থাইকতো না। আর হদুয়া অরি অলে জ্বালা বটি কিন্না ফারেদ্দে। হনো গিয়া গরিদ্দে ন। অরি অলে বউ অলরে খোঁচাই খোঁচাই হদুয়া সংসার বিরতি গরি গইত্তে নি। ওদিনে মিলাদত যাইদ্দে 10-12 মাইয়াফোয়া দে কিনা দি যাইদ্দে। ড্রাইভারে হদ্দে গাড়ি ফিরিয়া, এহন খবর ল মিলাদুল্লাহ আইবো। ড্রাইভারে হদ্দে গাড়ি ফিরিয়া, ইন্দে খবর লইয়ে হইজ্জে কিনে বাইজ্জে। এডে দে দে এই মাসত বলে উগ্গা বউ আইন্নে। বউ আইন্নে দে অরিয়ে দে ডেকসি লই আইস্যে দে লোডত। হদ্দে বউ আইন্নে দে অডি সালন লাইন্নে দে নুন নুন আইন্নে সা। তিবি ইয়ে বউ লাইত ফারিবো না? ডেক লই আইস্যে দে হডে। হদ্দে অডি বউ আইন্নে দে সালন লাইন্নে দে নুন নুন আইন্নে সা। ইবে বউ লাইত ফারিবো না? লাইত ফারিবো না? কেন নুনে উন্দি খাই ন ফাইল্লে তো না? মান সাতারা আইবান ফাসাতারাহুল্লাহু ইয়াউমাল কিয়ামা। নুরুন নবী বয়ান দেদ্দে, হদ্দে কিয়ার এক্কান দোষ দেইক্কো। কি দেইক্কো? নবী হদ্দে লুকাই ফেলো। কিয়া? ফাসাতারাহুল্লাহু ইয়াউমাল কিয়ামা। ময়দানে মাহশরত আল্লায় তোঁয়ার বড় বড় গুনাহ লুকাই ফেলিবো। কিয়ার এক্কান দোষ দেইক্কো দে ইয়ান লুকাই ফেলিলে, কিয়ামতর দিন তোঁয়ার বড় বড় কি? হাদিস শরীফত আছে দে, আঁরা মানুষ মরি গেলে ফুছার ন লই, ওবা মানুষ কেন আছিল? হই না ন হই? ইয়ান নুরুন নবী হইতে হই দে, উযকুরু মাহাসিনা মাউতাকুম। হনো মরা মরি গেলে ইবারে তোঁয়ারা ভালা হইয়ো, হরাফ তাইলে ইয়ান লুকাই ফেলাইয়ো। কিয়া? হরাফ তাইলে ইয়ান লুকাই ফেলাইতো কা হইয়ে? ফেরেস্তা অল মুমিন অলর চেহারা উজু, জুবান উজু চাই লই দে কি বার অর, ইয়ান লেখি ফেলে। ইয়াল্লা হরাফ তাইলে ইয়ান লুকাইয়েরে হোয়া ফরিবো দে, মানুষ কেন আছিল? বেশি? কিয়া মুমিন অলর সাক্ষী ইয়ান মুর্দারর লাই কবুল। মুমিন অলর সাক্ষী ইয়ান মুর্দারর লাই এহসান, ইয়ান কবুল, ইয়ানর দ্বারা মুর্দারর বউত আজাব আল্লাহ হমাই ফেলে। সুবহানাল্লাহ। ওয়াবির হোয়ালে জানা মারো। আঁরা আজীবন হইন্না মানুষ আজীবন হনত থাইক্কো। হনে হইবো, হনে ফরিবো, হনে চুমা খাইবো, ইতারার তাল ধইল্লে আঁরা উদ্দা যাইয়ুম গই। আঁরার গুন আঁরা আজীবন যে যিয়ান গরিগি ইয়ান হ, ইতারারে কিয়ামত পর্যন্ত বুঝাই ফরাইতে আইতাম ন, এতদিন উগ্গা হিন্দুরে বুঝাইলে মুসলমান অই যাইতো। ইতে বাদ। ইতারারে যে এতদিন বুঝাইয়ুম, এতদিন ধরি হনো বেধর্মীরে বুঝাইতাম, ইতে কি অই যাইবো? হ্যাঁ? আল্লাহ হেদায়েত গরক। আমিন কও না। বিরক্তি লার নি হনো? জুরার না? হনো কেউ গুরার না, কথা আইজ শুনা যায়। আহা ভাই, বড় সুন্দর গরু না মহিষ? গরু জরাই দে। লুজ আপ অই যাইবো ভাই। কুরার বিরিয়ানি ভাত ন, ডাইরেক্ট গরু গোস্ত। 700 টিকা গোস্ত। বাদ দিলে লু পাতল অই যাবে। সুন্নি অলর মাহফিলত নো সিন্নি, নো ফিন্নি, নো বিরিয়ানি, এক্কান না এক্কান থাআ ফরিবো। এতদুর মইষ গরু সুন্নি অলে খাই ফেলার দে ভাই। খাইয়েরে ফিডা খাইলেও লাভ আছে। এক চড় খাবি দে শুধু। খাইয়েরে ফিডা খাইলেও কি? ওই সে গিলে মরগো। আল্লাহ আশেকে রসুল বানাও। আর এক্কানা জোরে কও না। এইল্লা মিলাদ শরীফ চলের, চলের। উগ্গা আঁধা মানুষ, চোগে ন দেখে দে এইল্লা উগ্গা আঁধা মানুষ মিলাদত বইস্যে। হডে? অন্ধ, অন্ধ। ডাক দি একজনে হর, "ভাইরে, আজিয়া বলে বিরিয়ানি ন রাঁধে, খবর ফাই দে, সিন্নি দিবো বলে।" আঁধায় হর দে, "ভাই, এখন কি জিনিস?" ওই তো হর দে, "আজিয়া বলে বিরিয়ানি ন রাঁধে, খবর ফাই দে কি দিবো?" আঁধায় হর দে, "ভাই, সিন্নি তো হনদিন চোগে ন দেখি, এগুন কইল্লে?" ইতে হর দে, "তুই না আঁর ঢাকত বইস্যস দে, তোরে এবেলা ইন্টারভিউ দিতাম না কইল্লে। সিন্নি না দেখস?" হদ্দে না। হদ্দে সিন্নি অইলদে সাদা, সাদা। ইতে হদ্দে আঁই সাদা কালা দেখি নে। হদ্দে তোরে হনে কইয়ে আঁর ঢাকত বইস্তো? উইতে হদ্দে কি? হঅ না, হঅ না। উইতে হদ্দে হনদিন সাদা ন দেখি। হদ্দে তুই সাদা ন দেখস? হদ্দে সাদা অইলে বোগা ঢুইক্কে। উইতে হদ্দে ভাই, আঁই কুনুদিন বোগা দেইক্যি নি? হদ্দে আঁরে হনে কইয়ে ইতার ঢাকত বইস্তো? ইতে হদ্দে কুনুদিন কি? হদ্দে বোগা ন দেখস? হদ্দে না। হদ্দে আত ইয়ান কেন? বোগা দেখাই দি। হদ্দে বোগা অইলদে এইল্লে। ইতে হদ্দে আঁই ফরান গেলে সিন্নি খাইতাম ন। গলাত বাজি হনে মরিবো। এক্কেবারে শেষ গরি দিয়ে ইতে। হদ্দে তুই ন খাইলে তো বাড়ি ইবা আঁর আতত থাইবো। দূর কর। আল্লাহ হেদায়েত গরক, আমিন কও না। দোয়া গরিগন। অনরার মাদ্রাসা তো চারিমিক্কে গরির গরির। অনরার রাঙ্গুনিয়াত এক্কান মাদ্রাসা গরির, উত্তর ফদুয়া। একজনে জাগা এক্কান দিয়ে, আল্লাহর রহমত আগামী মার্চর 1 তারিখ। হ্যাঁ, উত্তর। উইক্কে জুয়ারি। দক্ষিণ কত নাই তো কই ন ফারি। হ্যাঁ? দক্ষিণ না? ও, ইয়ানর মধ্যে মার্চর 1 তারিখ সভা অইবো শুক্রবারে। জাগা দিয়ে বেগ্গুন ক্লিয়ার অইয়ে, বাঁধা টান্ধা মোটামুটি অইয়ে, বেগ্গুনে এক্কানা সহযোগিতা গরিবেন। শুধু হাম অইলদে ইয়ান, এখন হাম অইলদে শুধু মাদ্রাসা গরিগুম, একদিন মরি গেলেও মাদ্রাসাগুন আঁরার নামর উদ্দি জিকির গরিবো। আর এক্কানা জোরে হঅ না। আর এক্কান জানুয়ারির 20 তারিখ সভা। ইয়ানত আঁরার আবুল কালাম বয়ানি হুজুররে দাওয়াত দি, আর বড় বড় আলেম অলরে দাওয়াত দি। ইয়ানত তো 20 তারিখ সভা। এনে টিঁয়া যার গই দে শুধু এগুনত। নইলে তো টিঁয়ার ফাআর ফইত্তো। শুধু মাদ্রাসা কই কই আঁর ভাইয়ে দাওয়াত দিয়ে দে। ইবারে কইদ্দে টিঁয়া এডভা যা দিবি, উন বেগ্গুন মাদ্রাসার লাই দি ফেল। নুরুন নবী খুশি অই যাইবো। শুধু দিবা দে। ইয়ানো ছাদ দিতো 15 লাখ লাইবো। আইজো জোগাড় গরি ন ফারি, এক কুয়ারে 15 লাখ, কারণ ছাদত এক্কবারে লাগে দে। এনে তো গরি ন ফারি। তা কেন দয়া মায়া লাইলে অনরা সহযোগিতা গরিবো। আঁর কমিটির কদুয়া মানুষ থাকে ওয়ারে ওয়ারে। ইতারারে দিলে নুরুন নবী খুশি অই যাইবো। ছাত্তান দিয়েরে ফরান জারি গরি দিতে অইলে মদিনার রসুলর খুশবু আই যাইবো। বাদশা হারুন রশিদ, বাদশা হারুন রশিদ একদিন বলে আঁডি যাদ্দে, ইবা বড় আশেকে রসুল আছিল বাদশা হারুন রশিদ। ইবা হনদিন বলে উজু ছাড়া নবীর নাম ন লয় হদ্দে। হনদিন উজু ছাড়া নুরুন নবীর নাম। বাদশা হারুন রশিদ একদিন রাস্তা দি আঁডি যাদ্দে, দেখেদ্দে হদুয়া মাদ্রাসার ফোয়া ভাই। তেলও নাই, সেরাকও নাই, অভাবে। বাত্তি তুয়াইতে তুয়াইতে লোডত আই গিয়ে দে ফরিবেল্লাই। রাস্তার বাত্তি আইয়েরে ঘেঁষাঘেঁষি গরি কিরে। মাদ্রাসাত্তুন আই গিয়ে দে হডে? কিল্লে? হা হা, অভাব তো এত অভাব। বাদশা হারুন রশিদ তা থেকে ফেট ফুরি উঠে। হায়রে, এগুন আঁর নবীর বাগানত ফরে দে। অভাবের কারণে হডে আই গিয়ে চ, ফরিবেল্লাই। বাদশা হারুন রশিদ এই মাসত যা টিঁয়া বেতন ফাইতো, হেগুন দিয়েরে মাদ্রাসা ইয়ানত যাই ফোয়াগুনরে বাত্তিও কিনি দিল, তেলও কিনি দিল। শান্তি ফাইলাম কদে, ফোয়াগুনরে দিয়েরে। তারফরর রাইতত এশারের নামাজ ফরি ঘুম গেইয়ে, নুরুন নবী বাদশা হারুন রশিদ ঘরত আই গিয়ে। সুবহানাল্লাহ। ও হারুন রশিদ, আঁর নবী হদ্দে, আঁই নবীর লই হঁত্তে দেখা অইতো গ্যারান্টি নাই। কিন্তু তুঁই যে আঁই রসুলর বাগানরে ইজ্জত গরিগো, আল মাদ্রাসাতু বাইতি। আঁই রসুলর বাগানরে ইজ্জত গরি যেত্তে নিজর মাসর বেতনর টিঁয়া বেক যেত্তে রসুলর বাগানত খরচ গরি দিয়ো, আঁই নুরুন নবী তোঁয়ারে চাইতাম আইলাম। মাদ্রাসার দাম দিবা। তৈয়ব শাহ হুজুর, আওলাদে রসুল তৈয়ব শাহ হুজুর যেত্তে বলে বাংলার জমিনত প্রথম আইস্যে। আওলাদে রসুল, জামিয়া হুজুর বলে এইল্লা চাইল অইয়ে। জামিয়া মাদ্রাসা হুজুর। তো ভক্ত অলে হদ্দে, "या हुजूर क्या देखता है?" হদ্দে, "मैं नजर में देखता है, ये जामिया की बरंडा में प्यारा रसूल कदम लगा कर चलता है।" আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। তৈয়ব শাহ হুজুরে হদ্দে, আঁই নিজর চোগে দেখি দে, জামিয়ার বারান্দাত নুরুন নবী আঁডের দে। ये अल्लाह, ये जामिया नहीं, ये नूह अलैहिस्सलाम का किश्ती है, जन्नते जाने का ठिकाना है। আল্লাহ আঁরারে আশেকে রসুল বানাও। জোরে হন বা। ওয়াজ শুনিয়েরে নামাজি ওয়াজ। ভাই অল, মুরব্বি অল, যেইল্লা জানো, যেদ্দুর জানো। আজান যেত্তে দিয়ে, আল্লাহরে ভয় গরি যেত্তে জবিনত সইদা লাগাই দিয়ো, আঁর নবী হদ্দে হাম গরি দিয়োস। জবিনত সইদা লাগাই দিন, মানে জবিন ইয়ান তোঁয়ার ফক্ষে সাক্ষী অই গিয়ে। হদ্দুর জানর কি জানর, এনে মুফতি সাব, কারি সাব, মুহাদ্দিস সাব অওয়া ফইত্তো ন। ডরা ফরেদ্দে খোদারে। না, কাবা শরীফে দুঁরিবার সময় বড় বড় তলবিয়া ফরা ফরে। ফরিবো না, যেডা কথা ফালতু কথা ন কও, সাইড অ। এক্কা কথা ন। সাইড অ। আল্লাহর ঘর দেইক্কি দে অইয়ে, নুরুন নবীর রওজান দেইক্কি দে, আঁর হজ ইয়ান কবুল অইয়ে। সুবহানাল্লাহ। নবীয়ে হদ্দে, ইন্নামাল আমালু বিন্নিয়াত। নিয়ত যেত্তে দূর গরি ফেলাইয়ো, তোঁয়ার হজ ইয়ান লামকানর দরবারত কবুল অই গিয়ে। আজান যেত্তে দিয়ে, তইলে আর দেরি গরিবার সুযোগ নাই। নুরুন নবী হদ্দে, খারাজাল মাকান ফিত তরিক। ঘরত্তুন বার অই যও, বার অইয়েরে কদম দও। এক এক্কো কদম দিবে, জীবনর এক এক্কান গুনা মাফ অওয়া শুরু অইয়ে। শুধু শুরু অইয়ে দে ন, কদমর নিচে, মসজিদত উজু যাইদ্দে, ধুলবালু না বাজার না? হ্যাঁ, কও না, কও না। ধুলবালু বাইজ্জে দে গুন, নুরুন নবী হদ্দে উন বেগ্গুন আঁরার ফক্ষে সাক্ষী অই গিয়ে। রসুলে পাকে হদ্দে, এই ধুলবালু গুন আঁরার ফক্ষে কি অইয়ে? মিনহা খলাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। যেই মাডিত্তুন বানাইয়্যে, ইবা কোরআন শরীফর আয়াত। যেই মাডিত্তুন বানাইয়্যে, এই মাডিত যা ফরিবো না? এই মাডি আঁরারে খাইবো না? মাডি এগুন ফাডি আবার উডা ফরিবো না? মাডিরে হই দিয়ে দে, যিবা মরি যাইবো ইবারে খাইবার লাই। মাডিরে কি বিলে? আঁরারে? হঅ না। হাইবাল্লাই। মাডিয়ে হদ্দে আল্লায় অর্ডার দিয়ে দে হাই ফেলাইবাল্লাই। কিন্তু হাইত ন ফাইল্লাম। অর্ডার দিয়ে দে হনে? মিসমার গরি ফেলাইবাল্লাই, হাইয়েরে মাডির লগে মিশাই ফেলাইবাল্লাই। মাডিয়ে হদ্দে হাইত ন ফারি। কিয়া হইত ফারনি? এন এন হদুয়া লাশ ফা যাদ্দে, কাফনত ফইজ্জন্ত দাগ ন লাগে। মাডিরে আল্লায় অর্ডার দিয়ে দে। হঅ না? কিন্তু হাইত ফাইরগে না, কাফনত ফইজ্জন্ত। ও মাডি, মানুষ ইবারে ন হালি কিয়া? ইবার কাফন কেনে নিরাপদ লাই দিলি? ইবার কবর কেনে হারা ন ভাঙিলি? মাডিয়ে হদ্দে ইবারে হাইত ফাইল্লাম কেনে? ইবা আল্লার জবিনত আল্লারে ভয় গরি এত সিজদা দে জবিনত মারি দিয়ে, আঁই জবিনে কিয়ামত ফইজ্জন্ত বন্দা ইবারে ইজ্জত গরন্নান ফরজ অই গেইয়ে গই। ইন্দি কি রে দে? ভাত ভাগ গরের দে না? তো। ওবা, ওবা, এহন দরকারি নে? ওবা, এহন দরকারি নে? হালত, বিলত, কুলত, ফাআরত, জঙ্গলত, ইস্টিমারত, বড় সামানত, যেডে থাইবা থাকো, অক্ত অই গেইয়ে গই। ফাআরর সাইডে, বিলের মাঝে, হালর সাইডে। হবু! অক্ত আন যাইবো গই। আইলো তুলি ফরি গেলে। এইল্লে ফরে দে আছে তো। ফাআরর সাইডে অইলো জুরান না? নইলে 10 মিনিট বিরতি লও না জুরানির। এইসব। না, ইবা সরল দিলে হুজুর। তোঁয়ারা জুরাই লও না, আঁই চা-টা টানি লই না। আল্লাহ হেদায়েত দিবো, হদ্দে আঁই ন হাইয়ুম না। তাইলে চা হাবাইলে আর আঁত্তু চা বাগত জুটিবো না। আচ্ছা, আল্লাহ সরল। এনে এত্তে চা দিতো তো। সুবহানাল্লাহ। ইয়ানা বিরিয়ানি বাদ দে, এত্তে চা দিতো। চা বিস্কুট দিতো। এত্তে এইল্লে বাত্তি আছিল না মেন্ডল। কি? আঁর খেয়াল বউত চালাক মানুষ আছিল দে, আঁডু টাঁডু বড় আছিল তো, ইবা নিজে হাইতো হাইতো আঁডুরে বলে টুপি উগ্গা লাগাই দিতো। হদ্দে ওডা আঁর নাতিরে উগ্গা দে। আঁডু ইবা ঢুলাইতো বিলে হদ্দে। নিজে হাইতো হাইতো ইবারে টুপি উগ্গা লাগাই, হদ্দে আঁর নাতিরে দে উগ্গা ওডো। হদ্দে তোঁয়ার নাতির আত হডে, হদ্দে তুই চালাকি যাস না, ইতে হাইবো দে নি। তুই আত কাটো আর এডে। আর গোল গরি বুঝতো দে। কি কও? আল্লাহ হেদায়েত গরক। শান্তি লাম নি? ও, নামাজ কি জিনিস? মনে ন চাইলেও এক্কান হাম গরা ফরিবো দে, ইয়ান অইলদে ফাঁচ ওয়াক্ত। ও বাজান অল, মুরব্বি অল, মদিনা শরীফত্তুন ইমাম সাব আনিলো, ইবা হতা হইবো দে ইয়ান আগে। ওবা হও না। ফাআরর সাইডত, হালত, জাহাজত, ব্যবসাত, বাণিজ্যত। হনো গম গরি আত্তাইও ন জানে, সুরও ন জানে, দোয়া কুনুত ফরি ন জানে, দাঁড়াই দেখা। জোরে হন বা। নিয়ত উগ্গা বাঁধি, ফাআরর সাইডত, বিলের মাঝে, টবর টবর সইদা মারে। অথচ ন ফরি যাই আই গেল, কে ডাক দইন? এডে কেউ নাই দে। দাঁড়াই দেখারে। ফাআরর সাইডত। ফোয়া যেগুন মাতের এগুনর ঘুমর ওষুধ হাবো না। কেন ইতারা ন দেখের না? হডে যাইতো? ন মাত্তি, এক কিনারে বই। ইবাত্তুন সরল দিলে হুজুর দুনিয়াত ফাতি ন। ব। আঁই আনোয়ারা সেন্টারত জুমা ফরাই। হডে? ওই সার ফ্যাক্টরি নেই? একবারে মেইন তবুত। এন্ডে এক্কান ফজিলত ওয়ালা জাগা আছে। বুড়া অলে ন চিনিলে প্রায় ফোয়াছা চিনে। এন্ডে টেরাক লই ডরম লই যা, ইয়ান ফারকিসর হঅ দে। মাইনষে জুমাত যানি ফোয়াগুন ফানিত যা দে। ইয়ান ফারকিসর হঅ দে ভাই। আরে বাপ রে বাপ। ডরম এগুন লই যা তো। হোতা টোতা উন তো চাতরির আগুদি ফেলাই দিবি। এদ্দুর শরীলত তেল বাই উঠে, বাইং মাছ এন্ডি কুতুরার দে ভাই। আঁই ইন্দি চা হাইয়েরে হতন চাই থাকি। আহা। হইদে ফোয়াগুন যদি টেরাকত যদি এইল্লা গরে আল্লাহ জানে মার ফেডত হইল্লা গরি কি। মনে মনে ভাবি দেরি। ভাইগ্যত্তে মা অনে ন না ফোয়াগুন ফজিলত আলা অইয়ে দে। মানুষ জুমাত যার ইতে ফানিত যার। এক্কান হিসাব লই নি। গোসা লার নি হনো? ঘরত গেলে তারিবা দে আশা আছে না? এত মাইয়াফোয়া অলে হদ্দে জাহাঙ্গীর হুজুর বের গরি দে না? না চাল কাডি ঘরত গলা ফরিবো। মানুষ ফানিত যার নি? ফোয়াগুন হডে দুরু। মানুষ জুমাত যার। হঅ না। বড়পীর সাব হুজুরর মা উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, গাউসে পাকর মা উম্মুল খায়র ফাতেমায় বয়ান দের, আঁর ফোয়া আব্দুল কাদের, আমার ছেলে আব্দুল কাদের যখন গর্ভ মোবারকে আসলো, এক্কান মুহূর্ত আমি ফাতেমা অবহেলায় কাটাই নাই। ঘরত হাঁটাচলা করার সময় আফজালুল ইবাদত তেলাওয়াতুল কোরআন। আঁই ঘরত কদম বাড়াই বাড়াই কি ফইত্তাম? কোরআন শরীফ ফইত্তাম, আর বড় বড় গরি নুরুন নবীর উদ্দি দরুদ শরীফ ফইত্তাম। নুরুন নবীর উফর কি ফইত্তো? ইয়াল্লাই গাউসে পাক যেত্তে দুনিয়ার জবিনত তশরিফ আইন্নে, মা জননীরে উনাই দে, ও মা, অনে বড় ভাগ্যবান। ও মা জননী, আপনি বড় ভাগ্যবান। কারণ তুঁই যেত্তে আঁই গর্ভত থাইকতে যেত্তে কোরআন শরীফ এগুন ফইত্যা, আনা আসমাউ তেলাওয়াতাল কোরআন। ও মা জননী, উন আঁই গর্ভত্তুন হান লাগাই উইনতাম। মায়ে ফইত্তো ফোয়ায়ে, জোরে হঅ না, মায়ে ফইত্তো ফোয়ায়ে, যেন মা, আরেক্কিনি বড় গরি ডাক মারো, যেন মা, যেন মা, আঁরার গুনো যেন মা। ধরার দে। হদে এই হুজুরর তালত বাজিলে ঘরত্তুন, আজি ঘরত নসিবে ধইত্তো ন। আঁরার গুনো অবা ফোয়া গর্ভত লইয়েরে হম গরের না। ইতারা বউত কিছু গরের তো বাফে দিন্নে। বক্স খাট ফালং এক্কান দিয়ে, ইয়ানত ফরিগে, লিমোট উগ্গা ধরিগে, যা ফরা গরে গরিগে দেরি ওবা। ইতারা কি হম গরের না? আরে মা, ওবা মা জননী অল। সাবধান। আইজকাইল বউ অলরে ডাকও দিন ন ফারত তো। বউ অলরে আইজকাইল হনো অরি যুদি হঅ, "ও বউ, ও মা, অ ঝি, তোঁয়ার গর্ভত ফোয়া আইস্যে, নামাজ দোয়া ফরো, ফর্দানশীন অই চলো, তুঁই আল্লাহওয়ালা অইলে ফোয়া অইবো কি অইবো?" বউ অইবো কি হর কইতো নি? তুঁই আঁরে ন জিগাইয়ো, এন বুড়ি লই আইস্যে দে। তুঁই আঁরে, আরে মা, কেন লার হঅ ভাই? ইবা সালাম দি ফেলাইল আঁরে। খুশি অইয়্যে বিলে হদ্দে। বউত জ্বালা যন্ত্রণা ইবা ফাইয়্যে। আল্লাহ হেদায়েত গরুক, আমিন হঅ না। আজিয়া গার জ্বালান হইয়ুম ধার দিয়ে দি। হদ্দে এইল্লা হুজুর ন অইলে কেন গইত্তাম? আল্লাহ হেদায়েত গরুক, আমিন হঅ। তইলে এক্কান বিষয় তইলে নামাজ। ফাআরর সাইডে কি বাঁধি ফেলাই দে? অথচ ন ফরি দায় আই গেল, কেউ ডাক দইনি? ডরাই দে। কি জানে, হদ্দুর জানে ইয়ান ন। ভয় আইস্যে দে মনত এক্কান। মরি যাইয়ুম গই। আঁধার কবরত কেউ থাইকতো ন, বউ থাইকতো ন, ফোয়া থাইকতো ন, সম্পত্তি থাইকতো ন। ভয় গরি দে কারে? আল্লাহরে ভয় গরি। বিলের মাঝে ফাআরর সাইডে যেত্তে নিয়ত উগ্গা বাঁধি ফেলাইল। বাঁধনের সঙ্গে সঙ্গে ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ কুল্লা ইয়াউমিন হুয়া ফি শান। লামকানর কথা হদ্দে, আঁই আঁর জাগাত আছিলাম। ইতে এক নিয়ত উগ্গা বাঁধি, আঁই কুদরতর জগতরে লারা মারিগি। মানুষ নাই, জন নাই, কেউ নাই। ইতে হইল্লা গরি আঁই খোদারে ভয় গরি ফেলাইলাম। ইয়া আঁই আর জাগাত থাইত ফাইল্লাম না। হদে ইতারে এক সইদে দুরুদ মারি দিল দে। ফাইন্নি করিব। আঁই কুদরতর খোদা ঠাড্ডা হতা অই গেলাম। তাল্লাই বুলি, আঁই খোদা তেডা গো, ফাশে, আই যা ফইল্লো। খোদা নয়নর ফানি ছাড়ি যেত্তে ফরিয়াদ গরি শুরু গইল্লো, আল্লায় খোদাই রহমতর চাদর দি বান্দা ইবারে বেড়াই ধরি ফেলার। নামাজ ফরা ফরিবো না? যেইল্লা জানো, যেদ্দুর জানো, খোদারে ডরা ফরদ্দে। খেয়াল থাইবো না? হঅ না। কারি যাইবো বুইজ্জো না? নুরুন নবী হদ্দে আইয়েরে, উজু বানাইন ন জানে দে বউত মানুষ আছে। উজুয়ান বানাইন ন জানে দে। এগুন মাসালা হইদ্দে, এক্কান শিকিত থাইলে কবুল অইয়ে দে 60 রাকাত নেকি সোয়াব, এগুন নামাজর নেকি সোয়াব আল্লায় দান গরি দি ফেলাইবো। এক্কান এক্কান জানিত ফারিবো। মুয়াত্তা ইমাম মালেক, মুয়াত্তা ইমাম মালেক যিবা ইমাম বুখারীর ওস্তাদ, ইবা এই বয়ান দেদ্দে, হদে হনো রসুলর উম্মত যুদি এক্কান মসলা যুদি শিকিত ফারিগিয়ে দে অয়, আঁসা হান লাগাইয়েরে, হদে পৃথিবীর জমিনে চাষাবাদ গরি, যেদুয়া সম্পদ ফাইয়্যে, এগুন যুদি দান গরি দি ফেলা, যে সওয়াব ফাইবো, হদে উম্মত ইবা সঙ্গে সঙ্গে এই সওয়াব ফাইবো। উজু বানাইন ন জানো দে আছে তো। জানা ফইত্তো ন, বানাত দিতে উজু চাই থাকো। বানাত দিতে উজু। মুখত ফানি দেন না? হঅ না? আতত দেন না? উগ্গুয়া দুয়া ন, বুখারী শরীফ, সিহাহ সিত্তার হাদিস, শত শত হাদিস। উজুর হাদিস। বাবুল উজু। কিয়র হাদিস? উজুর হাদিস। হদে মুখত ফানি মাইল্যে। কি মাইরগে দে? রসুলে হদে ফানি মাইরগে দে না, এক এক্কুয়া ফোড়া ফরিগে, জীবনর লাইফর এক এক্কান গুনাহ মাফ অই গিয়ে। ঝরি যার। কি দিয়ে দে? হঅ না। আতত দের, ঝরার না। রসুলে হদে কি গল্লি? এ উজু বানাইতে লামি শীতকাইল্যা দিনত। মুখত আতত ফানি দিলি, যেত্তে তুই মরি যাইবা গই, ছাডরে দের মাডি যেত্তে দিবো, বাত্তি গলাইবার কবরত হনো সুযোগ। এই চেয়ারা ইয়ান, আত ইয়ান কবরত লাইট হিসাবে জ্বলিবো। আঁধার কবরর বাতি। ইন্নাল্লাহা ইউহিব্বুত তাওয়াবিনা ওয়া ইউহিব্বুল মুতাতাহহিরিন। যে ব্যক্তি পবিত্র থাকে আর ঘন ঘন তওবা করে, আল্লায় বান্দা ইবারে বেশি পছন্দ করে। হনো উম্মতে যুদি উজুগান বানাইয়েরে ঘুম গেইয়্যে, এক্কানা উজু বানাই ঘুম যাই, একদিন না একদিন নুরুন নবীর দেখা অইবো। এ নিয়ত গরি উজু বানাই ঘুম গেইয়্যে, নবীর দেখা ফঅ বা ন ফঅ, হদে সারা রাইত নুজুলুর মালাইকা, আল্লাহর রহমতর ফেরেশতা অল, ইতার গুনাহ মাফ চঅনত আইবো, ইতার লাই ফানা চঅনত আইবো, জোরে হঅ। আর ইবা যুদি হলে বেহলে মরি যায় গই, শহীদর সওয়াব ফাইবো। উজুখান বানাই কি গেলে? হঅ না, হঅ না। উজু তো দূরর কথা, আঁরা তো ঘুম যাইবার সময় উগ্গুয়া দোয়া কলমা ফরি, আল্লাহুম্মা বিসমিকা, আলহামদু শরীফ কলমা ফরি, কলমা ফরি ঘুম যাইবে আবার। কিয়া? লা ইলাহা ইল্লাল্লাহু। হদে দিনভর যা সগিরা গুনাহ গরিগে, কলমা ফরনর ওয়ারে ওয়ারে মাফ অই যাইবো। কলমা ফরি কি যাইবে? ঘুম যাইবে, কারণ ঘুমর মধ্যে কলমা ইবা নসিব ন ধরিত্তে। ইবা নসিবে ন ধরিত্তে। ইয়াল্লাই কলমা ফরি কি যাইবে? ঘুম যাইবে। আবার আঁর জোয়ান ভাই অলর ভালা লাগে। যুবক ভাই অলর ফরার ডিজাইন দে ভিন্ন। আঁরা তো গালে ফরি দে। জোয়ান ফোয়া অলে দে গালে ন ফরে। হানর ফদা না দি দুয়া গালে এক্কেবারে গেল গই। তার গালদি ন ফরে। হানর ফদা না দি দুয়া গাল। খোদাই ন গরক। এই লাইটে যুদি আজরাইলে ফুতরে হাম গরি দে, গোডা লাইটভর উল্টাই ফুল্টাই বাজানত আইবো দে। হবে তোরা একবারে বাজানিত ফাই, একবারে বাজাই বাজাই লই যাইতে এরকম। বিরক্তি লাগানি হনো। হানদি যে দোয়া গালাই দিলি। বিসমিল্লাহির রহমানির রহিম। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون. সূরা ইয়াসিন শরীফ। اليوم نختم على، قیامت کے دن زبان میں لگام لگایا، গালত আল্লায় ফাট্টা লাগাই দিবো। وتكلمنا أيديهم، হতা হদ্দে হনে? وتشهد أرجلهم، হতা হদ্দে ফায়ে। অল বডি মাতের, গালত্তুন আর ফুছার ন ল। এ হানর ফদা না দি দে দুয়া গালাইয়েরে গেলি গই। শিশা ঢালি দিবো। উঁই চল গলাইবো দেগুন। একবার গলাইলে বুঝিত ফারিবে হত বড় আজাব। আল্লায় বুঝিবার তৌফিক দান গরো। কুন দরকারি নি? জোরে হঅ না। তইলে চেয়ারা, উজু বানাইয়্যো দে চেয়ারা ইয়ান, আত ইয়ান, আঁধার কবরত লাইট হিসাবে। হঅ না, লাইট হিসাবে। মওলা আলী শেরে খোদা, হযরত আলী বলে ঢাকত বেডি আছিল। উজুর ফজিলতর বয়ান দের দে এই টাইম, হযরত আলী, ইয়া রাসূলুল্লাহ, লাইট হিসাবে কবরত চেয়ারা আর আত জ্বলিবো দে না? খোদাই। হযরত আলী হদ্দে, আর দেরি গইত্তাম ন। এতদিন তে এদ্দুর বানাই, হালি এত্তুন ডুয়াই এনে দুদিন দে। ফর বাড়াইল দে। হালি এত্তুন। হন্ডে? ইবা ডোঁয়া না? ডোঁয়া তো। ইবারে এডে কি কঅ? হ্যাঁ? ডোঁয়া তো ঠিক আছে। আরো বাড়াইয়ে না? সাহাবি অলর বাড়ানি। আঁরাত্তু তো সামনে শীতকাল আইয়ের। মুখ ধুইয়ুম দে না। ঠেং ধুইবার সুযোগ আছে না? ডাইরেক্ট নাই বিলে কর দিতে। ডাইরেক্ট কর দে নাই। কি রে বে তুই আঁরে কঅ? সাফ জোয়াব দি ফেলাইতে নাই বিলে কর। তইলে ঠেং ধুইতি ন? তুই নাই কইলে দি। তুই কর দে, কি রে বে আঁরে? ওই হুজুর উগ্গা হই ন গেইয়ে না? মারে ডাক্তারর কাছে লই গেইয়ে দে। হদ্দে আঁর মা অসুখ। ডাক্তারে খুব চিফ্ফে বলে মারে মেশিন দিয়ে দে। ওষুধপত্র লেখি দি, হদ্দে আঁর মা হাঁসের। উগ্গা হাঁসানির ওষুধ দিয়ে। কারে? হদ্দে ভাত টাত খাবাইয়েরে ওষুধ এক্কান খাবাই, এক্কানা তোঁয়ার মার ওষুধ খাবাইতে এক্কান, ইবা ও জাঁকারি খাবাইয়ো। ইতে মার ওষুধপত্র খাবাই, হদ্দে আম্মা চেয়ারত বইয়ো। ডোঁয়া দুনুয়া ধরি আইচ্ছা বুঝি। মায়ে হদ্দে ফুত কিরে তুই এন কালা গালি? হদ্দে ডাক্তারে কইয়ে দে ওষুধ ইবা খাবাইতে এক্কানা, তোঁয়ারে জাঁকারি খাবাইতে কইয়ে। তোর বেআক্কলর কেতা ফুরি আঁই বুঝি তুই আঁর ডোঁয়া চিবর বুলি। তুই এন ইতার মারে জাগাইতে কইয়ে দে না। ইতে কদ্দে, ওষুধ তো খাবাইতে তোঁয়ারে এক্কানা। যা। কেন লার বাবা। এগুন ওদের দশা আইলে অইয়ে। ডাইরেক্ট ঠেং ধুন হইতো না বিলা। আল্লাহ হেদায়েত গরক। আমিন কও না। তইলে ভাই অল, কি বুঝাইতাম চাইলাম? উজু, উজু, মাসালা কি? চেয়ারা আতিয়ান আঁধার কবরত লাইট হিসাবে, আঁধার কবরত লাইট হিসাবে। কমিটির ভাই অল, ভাত তো নিন্দি লই আছো না, ভাত উন দেইলেও তো মন খুশি লাগে। উনারে কেমন লাগতো? মাদ্রাসাত আছে দে, উন তো আঁধারত থাকি। লইয়ো ভাই। আল্লাহ হেদায়েত গরক। আমিন কও না। চাইর ভাগের এক ভাগ মাথা মাসে করা। মাসালা? চাইর ভাগের এক ভাগ মাথা মাসে গরিবার সময় দোয়া ফরা ফরে। কি দোয়া গইত্তে? দোয়া মানি কলমা শাহাদত। আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান। ইবা ন জানি দে, ডাইরেক্ট কলমা ফরি ফেলাইবা, লা ইলাহা। ইবা কই। অবাং খেয়াল গরো, এক্কান মাসালা শিকিত্তেলে জীবনর লাভ। উনতা লাইগ্গো না? এই চান নি চাইক্কে যো। বাঙালি অলর আর এক্কান ধর্ম। এক্কান কিছু দেইলে ইয়ান উজাগরাত। ওদিন আন্দরকিল্লা গেই, জোহর মার্কেট না? জোহর মার্কেট। মগরিবর টাইমত হঠাৎ গরি আন্দরকিল্লাত্তুন খবর আইস্যে দে, আইয়ের! শুধু উগ্গা শব্দ বার অই দেখি। ওরে বাপ রে বাপ! হনো মানুষ আর ফিছে ফিরগে না, শুধু দৌড়। ঝাঁপ টানে, রেই টানে, নালাত ফরে, চিত অই যায়। শব্দ বার অই দেখি। উগ্গা শব্দ বার অই দেখি। ওরে কি অইয়ে? কিয় কই ন ফারে? আধা ঘন্টাত গোটা শহর সাফ অই গিয়ে। কতক্ষণ থিয়াইয়েরে মনে গরে চিন্তা গরি। ইতারা তো নিজে বই গেল গই। আন্দরকিল্লার ইক্কেত্তুন মানুষ উগ্গা আইয়ের। ইতারে কয়, "ভাই, ওই দেখি।" ধরো কত হুজুর। একজনর উগ্গা মইষ ছুটি গিয়ে। কেলা কও। গোটা শহর তালে গিয়ে বুঝি। ফিছে কেউ ন ফিরে, শুধু শব্দ অই দেখি। এন উমা বাঙালি আঁরা। এত ওয়াজ গরি দিক্কে না স্যার, তই তারা অন্য মিক্কে গুরুত্ব দে। সালাতুন ইয়া। শান্তি লানি? উন দরকারি নি? মাসালা, উন দরকারি। এগুন জীবনর সম্পদ। তইলে বেশ কিছু ন জানিলে ডাইরেক্ট কলমা। লা ইলাহা মুহাম্মদ। আঙ্গুলরে কিভাবে গরগি দেইক্কো না? মানে মাছে। কেন? ইবা কিরগি দে? ইবা প্রশ্ন ইবা আঁই গরগি দে ন, ইবা রসুলরেও গরগি। আঁর মাথা উজু সার দে, আঁর মাথাত নাফিতরে ঠিয়া দি ফেলাইছে। তারা ফোয়ালা সার দে, হুজুরত্তু চুল দঅ আছে কি নি? নাফিতও টেনশনত আছে। জোয়ান জোয়ান ফোয়ালর ইন্দি কাডা ফরে, ইন্দি কাডা ফরে। নাফিতে আঁরে হদ্দে, হুজুর, অনর মাথা উয়া কাডি শান্তি ফাই দে। আঁই ডাইরেক্ট কই দে, তুই ঠিয়া লই ফেলা, 20 টিয়া দি। যেইল্লা মনে কর তুই এইল্লা অত্যাচার গরি গেলে। ই তো ইচ্ছা মতি মাথা কাডি বলে শান্তি ফার। আঁই তো ওই মজ্জার টেক নাই নি? কর্ণফুলি, ইন্দি ফসিন দিতে আই দে, এন্ডে এক্কান সেলুন খুইল্যে। সেলুন ইয়ানত গলইলে বুঝিত ফারিবা। এন্ডে তরফে তরফে কদুয়া ক্যাটালগ আছে। ফইল্যা মাথাত দেইলাম দে, ফইল্যা উগ্গা আঁইক্কে দে ইবা বাঁদর। ক্যাটালগত। আর উগ্গা দেইল দে সর্ফ। এন্ডে ক্যাটালগত দেই দে। আঁই কই দে যে আঁইক্কে ইতারে ফেডত লই দে সার্থক। ইতে শুধু মাথা লই আছিল দে। ওরে বাপ রে বাপ। আর উগ্গা দেই দে ডাইরেক্ট চুলত্তুন লামাই ফেলাইল দে আঁর দাড়ি দি। দে দে আঁর ভাই অল, সিস্টেম ইয়ান লইয়ে তো। খবরদার, গরগি দে ইবা খ্রিস্টান, এহুদি, এই পন্থা যদি আঁরা অবলম্বন গরি, তইলে আঘাত অই যাইবো গই। ইসলামর উদ্দি কি অইবো? ওদিন আঁই জুমা ফরাইতাম যাইদ্দে, একজনর মাথা দেইদ্দে মরিচ কোডার আইল বানাই ফেলি। কদ্দুর খাইল্যে, কদ্দুর বারাইন্যে। ইতারে কইদ্দে, "তুই মুসলমান ন, এহন কিরগস দে? তুই এহন গরগস দে কি মাথারে?" হদ্দে, "হুজুর, তোঁয়ারা আইজো বেকুব তাই যাইবে না?" ইতা আঁরে হদ্দে। আঁই কইদ্দে, "বেকুব মানি?" হদ্দে, "তুঁই লোলান্ডরে ন চিনো ফাল্লা।" ইতা আঁরে বুঝাই দে। আঁই বেকুব অই গেই বিলে হর। হদ্দে তুঁই লোলান্ডরে ন চিনো ফাল্লা। হডে লোলান্ডু, ইতে সুন্নত ফালন গরে দে এডে বই বই। রসুলর এদুয়া সুন্নত যার গই দে, ইতে এক ফোঁটা খবর নাই। আল্লাহ হেদায়েত গরো। কোন দরকার না? আইয়ন। কি বুঝাইলাম? ও, দরকারি নি? এহন খেয়াল গরো। লা ইলাহা, ইবা আগে ফরি ফেলিবা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কই। আত বুলাই দে কিয়ত? চুলত, মাথাত ন। কিয়ত? মানে মাথাত ধরো না। ইয়া রাসূলুল্লাহ, মাথাত কা আত বুলাইলাম, এডে কি? আল্লাহর পিয়ারা মাহবুব নবী বয়ান দের, মাথাত যে আত বুলাইলা, শরীলত যা কেশ আছে, এ কলমা উয়া ফরি যে আত্তান বুলাইলা, সঙ্গে সঙ্গে কেশ ফরিমান গুনাহ উয়ারে উয়ারে মাফ অই গেইয়ে গই। এক্কান। ইন্দি তিন্নুয়া শেষ, ইন্দি তিন্নুয়া শেষ। ইবারে হদ্দে শাহাদত আঙ্গুল। ইবার লগে এক্কান লক আছে দে ডাইরেক্ট কলবর লই সম্পর্ক। গলায় নি? হডে? সউয়া গেইয়ে দে মাথার উদ্দি। বুঝা লাইগ্যো না কুন? দরকারি। ইয়া রাসূলুল্লাহ, হানত আঙ্গুল গল্লাই এগুন কেন গইল্লাম? নুরুন নবী বয়ান দের, নামাজ অক্তর ফরে আর উগ্গা অক্তত যাইবার আগুদি হত অহতা নহতা, গান বাজানা, অশালীন বউত কিছু হানত আইস্যে। আঙ্গুল যেত্তে গলাই দিলে, আল্লাহ হত গুনাহ গরগি, আঙ্গুল গল্লাই সারেন্ডার গরি দিলাম, আর উইনতাম ন। হত গল্লানর উয়ারে উয়ারে সমস্ত গুনাহ আল্লায় মাফ গরি দিয়ে। ইন্দি চারগুয়া শেষ, ইন্দি চারগুয়া শেষ। বাকি অইল দে ইবা। বুঝত আইয়্যের না? ইবা কেন গইল্লাম? অবা দরকারি নি? ইবা কেন গইল্লাম? রসুলে হদ্দে, ন বুঝো? মানুষরে যদি আল্লায় আঁসা আঁসা ধরে, উগ্গা মানুষ লেখাই ফাইয়ুম না? আল্লায় যদি বিচার যদি আঁসা আঁসা গরে, এন্ডে কেউ লেখাই ফাইয়ুম না? সারেন্ডার। ইবা কিরগি দে? সারেন্ডার। হান্দরগি দে ইয়ান ন দেহার দেরি। ইবা তাজিম সহকারে ইন্দি ছাড়ি দি। ইবা যে সারেন্ডার অই, ইয়ান আর ইয়ান ন দেহাইয়েরে, ইবারে এইভাবে, ইয়া রাসূলুল্লাহ, এই বুড়ি আঙ্গুল, ইবা বুড়ি আঙ্গুল ন, ইবা বুজুর্গ আঙ্গুল। ইবা কি আঙ্গুল? বুজুর্গ কা হইয়ে? এই আঙ্গুল ইবার ভিতর, এই নখ ইয়ানত আদম আলাইহিস সালামরে বেহেস্তত গলাইবার আগে নুরুন নবীরে দেহাইয়ে। সুবহানাল্লাহ। জোরে হঅ না। ইবারে হদ্দে বুজুর্গ আঙ্গুল, আরবর জবিনত। বিদেশত যারা আছন তারা হইত্তারো, ইতারা হনো খুশির খবর, হনো আনন্দর খবর ফাইলে অঁল দেহাইবো দে ইবা। কারণ ইবার মইধ্যে নুরুন নবীরে দেহা গেইয়ে। সুবহানাল্লাহ। ইতারা খুশির খবরত হনো আঙ্গুল দেহাইবো দে হইবে। আঁরার বাঙালি অলে, আঁর 2 নম্বর দিন গ্যারান্টি লঅ। মার্ডার গরি যারগই, জেনা গরি ধরা খাইয়ে, গেঁডি ধরি গাড়িত গলাই ফেলাইয়ে, তই তো অঁল দুয়া বেহাইয়া ঢুকিয়ে। আঁই হত নম্বর, 2 নম্বর তুই চা। আঁর তালে যে বাজিবি তো বরবাদ অবি। হল্লা গাড়িত, এরে বাদ দি বার গরি দি দে, অঁল ইবা। আছে তো? কিন্তু নিয়ম অইলদে হইবে। হঅ না। আইজকাল তো বেয়াউনরে ফাম দিলে খুশি, ফাম, ফাম। আইজকাল নেতা টেতারে কি দিলে খুশি? হঅ না। বেক ফামত গেইয়ে। Farm, farm. উগ্গা বল যদি ফতরা থাকে ইবা নিরাপদ ন? ইতে যে ফাম ফাইলে হজনর লাথি হা ফরিবো ইতে জানে না? ইতে যদি জাইনতো জিন্দেগিত ফাম লইতো না? বল ইবা যে ফতরা আছে, ইতে নিরাপদ আছে। ইবা যে ফাম ফাইলে ইতে হজনর লাথি হা ফরিবো। ইতে যদি এ খবর জাইনতো, জিন্দেগিত ফাম লইতো না? এইসব কথা। বুজুর্গ আঙ্গুল। ওবা, বুঝো তাই না? নুরুন নবী হদ্দে হাম গরি ফেলাইয়ো। বুড়িগা আঙ্গুল বুজুর্গ আঙ্গুলরে যেত্তে রসুলে দলিল হিসাবে দেখাই ফেলাইয়ো। আল্লার রসুলে হদ্দে, তোঁয়ারে ক্ষমার যোগ্য অই গেইয়ে গই, গোডা আতরে মিলাই ফেলো। গোডা আতরে কিরগি? মিলাই ফেলাই মানি ইয়ানরে তলোয়ার বানাই, ও খোদা, মাথা ইবা ঝুকাইয়েরে, তুই খোদার রাস্তাত দি ফেলাইলে। সুবহানাল্লাহ। তলোয়ার মারগি দে। তুই খোদার রাস্তাত। রসুলে হদ্দে আর চিন্তা গরা ফইত্তো ন। এক ঝুকি যেত্তে গেইয়ো গুনা মাফ অই গেইয়ে গই। এক্কানা কদমমান ধুই ফেলো। বেয়াত্তে গুনা বেয়াগ্গুন যেন নিচুদি কদমদি লামি যায়গই মতো। ইয়াল্লাই উজুর ফানি গুনা। উজুর ফানি ঝরে দে গুন কি? ইয়াল্লাই একজনর ফানি আর একজনে কি বানাইত ফাইত্তো ন? ফারিবো না? কিয়া, গুন কি ঝরগে দে? গুন কি ঝরগে দে? গুনা ঝরগে দে। ইয়াল্লাই রসুলে হদ্দে, গর্দান যেত্তে সেবি দিয়ো, এক্কানা কদমমান ধুইয়েরে গুনাগুন কি গরি দঅ? ওবা, এগুন বুঝো তাইয়েন না? এত্তুন দরকারি কুন্ডাইয়েরে ওয়াজ, আঁর মনে অর দে আর কেউ বুঝাইত ফাইত্তো ন। আঁর ওয়াজ যদি ন বুঝো, আল্লায় বুঝিবার তৌফিক দঅ। ফরা ফরিবো। যেদ্দুর জানো সিজদা জবিনো ফরা ফরিবো না? আল্লাহ ফরিবার তৌফিক দঅ। ওবা মা বইন, অনরারে অনুরোধ গরির মুই, ও বইন, ফাঁচ ওয়াক্ত নামাজ দোয়া উন ফরিবেন, স্বামীর খেদমত গরিবেন, আফজালুল ইবাদাত তিলাওয়াতুল কোরআন। রসুলে হদ্দে, যে ঘরর মইধ্যে কোরআন শরীফর আওয়াজ অইবো, এই ঘরর মইধ্যে নুজুলির রহমত, অনর্গল আল্লাহর রহমত বর্ষণ অইবো। আইজকাল কোরআন শরীফ ফরের না? ইতে নিয়ত গরি দে বরাতর দিন ফরিবো। কদরর দিন ফরিবো। কদরর দিন যেত্তে কোরআন ফইত্তো গেইয়ো ভাই, খানা তে উন আছিল দে ডেগত। ডেগত্তুন যেত্তে ফেডত গেইয়ে, এহন ডাইরেক্ট হদ্দে বেডত। ফরিবার যিয়ান খিয়াল আছিল। দিনভর লাইন দে তো, হদ্দে এক্কানা নুন চাইয়ে না। নুন চাইতে চাইতে এত গালা গালা ফেলাইয়ে। ডেগত্তুন যেত্তে ফেডত আইস্যে। ফোয়ায় হদ্দে, "মা, তুঁই কোরআন ফরিবা কইয়ো দে না?" ও ফুত, এহন আঁরে ফরাইবার টাইম অই গেইয়ে। বউতক্ষণ বাদ উইট্যে। হদ্দে এক্কানা ফরি ধরি এনে কোরআন শরীফ লই। অবুক লেবুক ইবা দে খাসারা বেশ অই গেইয়ে। ও সালাউদ্দিন, ও ফুত, কোরআন শরীফত খাসারা বেশ অইস্যে। আতিক্কে গজব আই যাইবো, অ ফুত হালিয়া যাই কোরআন শরীফ মসজিদত দিয়া আইছে। ইবার কোরআন ইবা ঘরত টেলিভিশনে স্থান ফাইয়ে, অইন্য সামগ্রী স্থান ফাইয়ে, মগর কোরআন শরীফ ঘরত, বউত ঘরত কোরআন শরীফ ন ফরদ্দে আছে। আছে না? মায়ে নামাজ ফইল্লে, বাফে নামাজ ফইল্লে, ছোড ছোড মাসুম বাইচ্চাগুনো মার ডাকত আইয়ে তো, বাফর ডাকত। এক ফড়া ইবা নিয়ত বাঁধি ফেলা। ইবা নিয়ত বাঁধি মায়ে যেইল্লে সইদা মাইরগে। ইবার উদ্দি নামাজ ফরজ অইয়ে না? আরে আল্লাহ, কি ফজিলত অই গিয়ে হইত ফারনি? কবরত যেত্তে যাইবা, তোঁয়ারে লই যেত্তে দোজখর ফেরেস্তা অল সুলাসুলি গরিবো। আল্লায় হদ্দে ইবারে সবুর লাহো, ইবার এক্কান বড় ফাআরর মতো এক্কান নেকি লুকাই লাক্কি। অ খোদা, ইয়ান কি? হদ্দে ইবার উগ্গুয়া মাসুম বাইচ্চা ঢাকত বই সইদা মাইরগে দে, ইবা এত ফজিলত জমি গিয়ে, ইবা আনি মিজানর ফাল্লাত তুলি দো। এক ফোডায় মাইরগে দে ইবা। মাসুম বাইচ্চা ইবার তো গুনাহ নাই। ইবা তো সোয়াব গরিগে দে, ইবা তো জমি গিয়ে গই। ইবা আনি যেত্তে মা বাফর ফাল্লাত তুলি দিয়ে, রহমতর ফাল্লা ইয়ান ভারি গিয়ে। তে আঁই ফইল্লে না ফোয়াইবা ফরিবো? আঁই ফইল্লে না ফোয়াইবা সিজদা আশা গরি থাকবো। বউত ফোয়াছা নাবালেগ অবস্থায় রোজা ন থাকের না? ইবার উদ্দি রোজা ফরজ অইয়ে না? হঅ না। থাকের না? হঅ না, থাকের না? মা বাফর লাই এহসান। উন মা বাফর লাই বড় বড় ফজিলত। আবার যতন থাইত্তারে এতন থাকাইবে। জোর গরি ন লাইবে। যতন থাইত্তারে। আঁই রোজার মইধ্যে দে শহরত গেইলাম দে। আঁর ফুতর এত লান্দের কুদো, 1.5 মন অইবো এক লান। ইতে দে আইসক্রিম খাদ্দে। আঁই হইদ্দে রোজা ন থাকস? হদ্দে আমার আব্বু, আমার আম্মু রোজা থাকার জন্য নিষেধ করছে, কারণ আমার শরীর বলে শুকাই যাইবো। আঁই তুই ফুতরে শহরত মেজান দিবো না? আর হইল্লা গইত্যে হদ্দে তোর শরীর ইয়ান। গোস্সা উডি গিয়ে ভাই। ইতার বাফ, ইতার মায়ে হইয়ে দে শরীর বলে কি? আঁই তুই ফুতরে মেজান দিবো না শহরত? তোর গেঁডি হত্তর, তোর লান এক্কান 1.5 মন অইবো। এত আর উগ্গা হাফ প্যান্ট ফিন্দে দে লান এক্কান বাআরে ছারি দিয়ে। গোস্সা ন অইয়ো আঁর হতা গুন। ফোয়াইবা যদি এই ছোড কালে রোজা ন থাকে, এই বালেগ অইতে রোজা ন থাকে, ইতে বড় অইলে রোজা থাইত ফারিবো না? তখন নি? ও, থাইত ফারিবো না? আঁরার মা বাফে হত হষ্ট গরি আঁরারে রোজা রাখাই হইতো নি। জোহরত্তুন ন না, অ ফুত, ফেডে ভুক লাইগ্যে না? আঁই হই দে অয়। হদ্দে অ ফুত, এক্কান হাম গইরসো না। এক্কান লই যাও কেলা গাছত লাই আগই। উগ্গা হঁত দিয়েরে বুঝাই আইস, হবি আঁই ভাত খাইতাম দে। আবার লই ফেলাইছে। আহা। আজি অভ্যাস গরাই দে, মা বাফর শিক্ষা ইয়ান আজীবন ফোয়ালর লাই বড় বুনিয়াদ। বড় শিক্ষা। জোরে হঅ না। এগুনরে অবহেলা ন গরিবো, আঁর হতা গুন। রহস্য গরি হইদ্দে, হরা গরি ন হইদ্দে, গোস্সা অইবা দে। এ দাঁড়াই দাঁড়াই রহস্যর ভিতরে আসল গলাই দিদ্দে, গম গরি পরিবর্তন অইবার লাই। হদুয়া মা বইন অল আবার স্বামীরে খেসমত গরে দে আছে তো। আছে না নাই? উগ্গা জামাই ঘরত আইস্যে দে না। স্বামী ঘরত আইস্যে দে না। বউত নেককার বউয়ে ফাঙ্কা বিছেত্তো। ভাত খাদ্দে। হঅ না, হঅ না। জামাই উল্ডাই ফুল্ডাই চার, হদ্দে ফাঙ্কা বিছদ্দে বড় গম লার। তোরে আন্নি দে বড় গম অইয়ে। জামাই হদ্দে গম অইয়ে মানি, আঁই তোঁয়ারে মহব্বত ন গরির নে? হদ্দে মহব্বত গরার দিন তো চোগে দেখি, 10 বছর আন্নি যে তোর এইল্লা আলামত তো চোগে ন দেখি। আজিয়া হঠাৎ গরি কেনে তুই এক হামত লামি গেলি গই? হদ্দে আঁই এক হামত লামি দে ন। আঁই ফোয়া হাঁদাই হাঁদাই তোঁয়ার লাই ফাঁচকান ভিডিও বানাই। ইতে হদ্দে নির্ঘাত আঁর মত হাঁসাইয়ে। আন্নি পর্যন্ত এইল্লা আলামত ইবাত্তুন আঁই তোয়াই ন ফাই। আজিয়া ফাঙ্কা বিছর, ভিডিও বানাই, তার মানে মত নিশ্চয় কিছু না কিছু অইবো। ইতে হদ্দে ফিডা কে বানালি? হবার ফাই দে তোঁয়ার মত বলে জিন্দেগি তোঁয়ার বাফর এক্কান ফিডা বানাই ন খাবা। হদ্দে আঁরে শরম ন দো। তোঁয়ারে জানত্তুন মহব্বত গরি। জামাইরে হদ্দে তোঁয়ার চেহারা ফুয়াই উইট্যে। আঁই সোলা মাইন্যা দোয়ানত্তুন আজার আন্তা দুধ লই। ইতে হদ্দে জানাজা ছাড়া কবরত যাইয়ুম। দেইদ্দে, দেইদ্দে, বিয়াগ্গুন আঁরে লাইম্মে দে। ফাঙ্কা বিছের, ফিডা বানাইয়ে। দুধ আছে রে। জামাইয়ে হদ্দে এইল্লা আলামত আঁই আন্নি ফইজ্জন্ত ইতিত্তুন। জামাইয়ে হদ্দে গরাস্ত ধইত্তো মনে ন হঅ, এনে তোর উদ্দেশ্য কি? বউয়ে হদ্দে আঁই তোঁয়ারে মহব্বত ন গরির নি? হদ্দে গরদ্দে বর গামলার। তুই মহব্বত গর, এন উদ্দেশ্য তো এক্কান আছে। হদ্দে এইল্লা হন উদ্দেশ্য নাই। আঁই ফজরে হঅর বেয়ারি উগ্গা আইস্যে দে, তোঁয়ার জেবত্তুন আজারি এক্কান লইতো। এরে বাপ রে বাপ। এক্কই বিছানিত যে এভাবে জেব বিছি ফেলিবি তো হইতারে না। এইল্লা বউত ফজিলত আলা বউ আছে না নাই? তাইলে যাবি বেটিয়ে দি ফেলাইবা দে দি। দোয়ানত গেলে না খবর ফাইবা জিনিস আছে না নাই? ও বা মা বইন অল, তোঁয়ারার ফজিলতর বয়ান দিদ্দে। আল্লাহ বুঝিবার তৌফিক দান গরো। তইলে বিষয় বুঝাই দি উজু। উজু বুঝিত ফারিয়ো না? তইলে আঁধার কবরত চেহারা ইয়ান, আত ইয়ান কবরত লাইট হিসাবে জ্বলিবো। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরো। শান্তি লার নি? হনো বিরক্তি লার না? বউত বড় নিয়ামত। অবা জানো। নামাজ ফরা ফরিবো। নামাজ 2 নম্বর। আর এক্কান দরকারি জিনিস, গম গরি উনো, ইয়ান অইলদে গেরামর সমাজর সুদ বাড়ি গেইয়ে গই। ঠিক কই, উঠে দে না, না, অদে অদে গল্লা তোরা উদ্দু। না, আঁরে হঅ। আইয়ন, লাগো। আকালার রেবা, যে ব্যক্তি কি খায়? কোরআন শরীফত আয়াত, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া যারু মা বাকিয়া মিনার রেবা ইন কুনতুম মুমিনিন। আবার সাব নেই নি? ও। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ ওয়া যারু মা বাকিয়া মিনার রেবা ইন কুনতুম। হবা, কোরআন শরীফর আয়াত। দলিল হিসাবে হই দি। চার ফেলাসিবে বেচি ফেলাই দে না। আঁই ন খুঁজি দে, তেল মোবিল ঠিক থাইলে না, মেশিন ঠিক থাইবো। এক্কানা গছ গছে ঢালো না। সালাতুন ইয়া। খোদা তোমায় ডাকতে জানি না, বলো খোদা তোমায়। এই ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সালাতুন ইয়া। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আরে দয়াল বাবা গৌসে দন, দাসের জীবনের জীবন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ। আর এক্কান আস্তে ফর, আতিকে গলাত দুখ ফাইবো। এদুয়া মানুষ অনুপাতে আবাজ অর না? ন দিন ইতারা হর। তাই অবান গইত্তাম কইলাম দেরি। আবার জোরে, কলব মরা কলব জিন্দা গরিবার ওষুধ, ইয়া হর দেগুন। হাসবি রব্বি জাল্লাল্লাহ। আমার হযরত কেবলা মাওলানা, এই হযরত কেবলা, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আরে দয়াল বাবা গৌসে দন, দাসের জীবনের জীবন। দয়াল বাবা গৌসে দন, দাসের জীবনের জীবন। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি। নূর মোহাম্মদ। আমার রহমান বাবা মৌলানা, হায় রহমান বাবা। লা ইলাহা। আমার আমির জামান মৌলানা। লা ইলাহা। হাবিবে রহমান মেরে, আনে হাবিবে। আমিরুল আউলিয়া, আমির নায়েবে আম্বিয়া, আমির, আমিরুল আউলিয়া, নায়েবে আম্বিয়া, আমির, হেই মাহবুবে কিবরিয়া, হেই মাহবুবে কিবরিয়া, আনে সাহেবে সুলতান, হাবিবে রহমান মেরে সাহেবে মক্কায়ে মদিনায় আমির, বগদাদে আজমিরে আমির, মক্কায়ে মদিনায়, বগদাদে আজমিরে আমির, হেই দরবারে দরবারে, দরবারে দরবারে, আনে সাহেবে সুলতান, আনে হাবিবে রহমান মেরে সাহেবে সুলতান। সুবহানাল্লাহ। আমির দন কালাসোনা হযরত কেবলার খুশবু। এক হাত বুলি কই দে, এক হাত। কালাসোনা হযরতে একদিন ফজরর নামাজ ফরি হযরত কেবলা আত দুনুয়ান মেলি দিয়ে বলে, হে না, ডান আত বেহেস্ত, বাঁ আত দোজখ। হযরত কেবলা কর দে, ডান আত বেহেস্ত, বাঁ। একবারে কাঠল দইর্গে ফান, লেচু দইর্গে ফান, বিয়াগুনে। কইয়েন। আমির দন কালাসোনা তো ঘরর ভিতরে আছিল, লঙ্গরখানাত কাম গরের। হযরত কেবলার স্ত্রী কর দে, খাদেমে, এই আমির দন দি ফেলার। হযরত কেবলা দি ফেলার, দুঁরছো না। এক দুঁরে যাই দেখে দাঁত ইয়ান খাওয়া অইয়ে। হুজুর, ইয়ান কি? কদে বেহেস্ত। তুই ইয়ান কি? কদে দোজখ। কদে ইয়ান লোয়া ফরের দে না। একবারে গোডা আত ধরি চিবি লাইক্যে। কিরে, ইয়ান কা ধরি গেছে, ইয়ান দোজখ কই দে? কদে ইতারা বুঝতে ভুল বুঝি, আঁই বুঝতে ভুল বুঝলাম না। ইয়ান হযরত কেবলার আত ন না, ইয়ান দোজখত গেলে আঁইও গেলে দেরি। আহা। আমির দন কালাসোনা কদে, হযরত কেবলা কদে, যা, ইতারা বিয়াগুন এক হাত, তুই খাইলে এক হাত। যাগই, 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 যাগই। যাগই, ফটিয়া বারো। যাগই আর। ফটিয়া যা। ওরে বাপ রে বাপ। এ আমির দন কালাসোনা দোয়া লাইগ্যে না আতে। এন দোয়া গরি দিয়ে দে। আমির দন কালাসোনা ইয়ারে গোডা বাংলাদেশ ডঙ্কা উড়াই দি। আঁই আমির ভান্ডার ন গলাইতাম। আঁই ইন্দি ঢাকদি যাইতাম গই দে মিলাদত। আঁর ভাইন উগ্গুয়া আছিল, কদে মামু গল না এডে। ধরো, ভান্ডারি আঁই গলাইতাম ন। আঁই এডে যাইতাম ন। আর যেদিন আমির দন কালাসোনা আঁরে ডাকিবো, আঁই এদিন যাইয়ুম দে। আঁই গলাইতাম। আঁই একবার ইন্দি হাঁড়া দি যাইতাম গই, একবার ন যাইতাম। ইন্দি কেলিশহর যাই গই, রতনপুর যাই গই, মৌলভীবাজার যাই গই, ইন্দি যাই হাঁড়া দি মগর ভিতরে। আর একদিন শহীদে কারবালার মাহফিলত 10 দিনত, আর একদিনত 10 দিয়ে, 6 দিনর দিন, 6 দিনর দিন আঁরে কি দিয়ে? আঁই আঁর মা জননীরে কইদ্দে, মারে কইদ্দে, মা, আঁরে আমির ভান্ডার 10 দিয়ে, আঁর মারে কইদ্দে। কদে বেডা, তুই এনে ভান্ডারির ভিতর তুই কি গরিবি? তুই এডে যাইয়েরে কি গরিবি? আঁই কই, যাই কি গরিবি, আঁই তো চিন্তাত ফরি গিয়ি। ইতারা, আচ্ছা, কদে যাইলে যাছ না। আঁইও আল্লাহ শরত গরি, বউত দিন বাদে এডে গল্লই, এডে মাহফিল চলের দে 10 দিন ব্যাপী। ইতারার নিয়ম অইলদে 12টা ফইয্যন্ত সীমা। লাস্ট দিন সারা রাইত। এনে লিমিট অইলদে হদ্দুর? 12টাত্তুন বাইর ন গরে। অ ভাই, এক মলই উগ্গুয়া আই আঁর আগদি ওয়াজ শুরু গইল্লো দে, ইতে এক্কবারে হাই ফেলাইল দে 12টা। আঁই হই দে, আঁরে গলাই দিয়ে আমির জানে। এডে নিয়ম অইলদে কটা? মলই ইবা মানুষ যেত্তে বেশ ধইরগে, এক ধরাত 12টা। আঁরে মগর মাইক ছুঁইতো ন দে। আমির জান খালাসিনরে হই দে, এতদিন বাদে গলে হাম ইয়ান গইল্লো দে না। আছন না নাই ইয়ান খবর আজি হোয়া ফরিবো, নইলে আর গলাগলি অইতো ন। আরে বাপ। উপস্থাপনা যে গরের, ইবা হদ্দে, ওয়া জাহাঙ্গীর হুজুর, অনরে তো বেশির ভাগ আঁরা ন চিনি। তবু আইস্যো যেত্তে এতমিনান, মানে শান্তির লাই আজিরা হিসাবে 10 মিনিট আন্দাজ হঅ না। আঁই হই দে মাইক ধরি তেল্লা নর। হ মিনিট হোয়া ফরে অনে আমির জানে হইবো। এত্তে তো গোস্সা আইতে আইতে নাকের আগাত আই গিয়ে ভাই। ওই ফুতে খাই দিলে ইদার সময়। একবারে আল্লাহ শরত গরি আমির জানের নাম লই। বাপ রে বাপ। এক ধরাত লাইতে তিনটে। সিরিয়াল তো ভাঙি গিয়ে। ইতারা সিরিয়াল তো লই দে 10 মিনিটের লাই। শ্রোতা বইস্যে দে গুনে হদ্দে, এই হুজুর যদি লামাই দেস, খালি এত্তুন আর মিলাদ ফরাইতাম তুই। ওরে বাপ রে বাপ। হ্যাঁ? শ্রোতা হদ্দে, এই হুজুর যদি লামাই দেস, খালি এত্তুন আর। এখন কমিটিত্তে তো তেরা শ্রোতা চা ফরিবো। শেষ পর্যায়ে আরে বাপ রে বাপ, এক ধরা কাম ক্লিয়ার। এন আমির জানের দোয়া। এত নজর। অলি আল্লাহর নজর যদি একবার বাজে, তকদির ইয়ান ফরিবর্তন অইতে সময় ন লাইবো। আল্লাহর অলির দোয়া লইবে। অলি আল্লাহ বড় ডাঁর জিনিস। বাবা মছন অলি এনে গেইয়ো না? গেইয়ো না? শুধু রসুলের প্রেমে আরব সাগরত্তুন ভাসি আই গিয়ে দে আনোয়ারার জবিনত এক্কান ফাত্তরত গরি। দলিল হিসাবে আছে না? ফাত্তর ইয়ান আছে না? আচ্ছা, এনে এক্কান ফাত্তর যদি এত্তুন লই ফইরত ফেলাই ভাসিবো না? হঅ না। আচ্ছা, আঁই যদি যাইয়েরে হই আমির মছন অলিয়ে, ও বাবা মছন অলিয়ে ভাসাইয়ে দে ফাত্তর, আঁই জাহাঙ্গীর হুজুর, আঁরে বেগ্গুনে দেইত্তারে, ওয়াজ কালামও গরি, আঁরে এক্কানা ভাসঅ না। হারে? ফাত্তরে হদ্দে, হুজুর, অনরে দেইলে উবাই উইট্টে, কর্ণফুলিত আঁডো না। ফাত্তর ইয়ান লইয়েরে যদি আঁই কর্ণফুলিত আই, ওবা জাহাঙ্গীর হুজুর বইয়ো। আতিক্কে ফরি টরি যাইবে, উগ্গুয়া বানও দি ফেলো। তার মানে জানাজা ছাড়া যাইর গই দে। ভালা অইবো না? জানাজা ছাড়া যাইর গই দে। মান লাহুল মওলা ফালাহুল কুল। যিবা মওলায় কবুল গইরগে, ইবার জগৎ ইয়ান ইবার লাই ফল অই গিয়ে। সুবহানাল্লাহ। আতে তাল্লত ঘুরাইত পারি। সুবহানাল্লাহ। আল্লাহ আঁরারে আশেকে রসুল বানক। জোরে হঅ না। আল্লাহ রসুলর হুব্ব লই আল্লাহ আঁরার জীবনান ফরিচালনা গরার তৌফিক দান গরক। আঁরা এক্কানা দোয়া গরিবেন, অনরারেও দোয়া গরি। মাহফিল আজি কামিয়াব, এদুয়া মানুষ এদ্দুর লাইতে এনে বই ন থাকে। এতন লাইতত এনে বই থাইবার প্রশ্ন ন। এদ্দুর লাইতত কেউ জুরাইবো, কেউ ঘুরাইবো দে টাইম। এর ভিতরে যে চোখ কান খোলা, এভাবে যে attend to attend, এভাবে চাই লইলেন, আল্লাহ ময়দানে মাহশরত এই মাহফিল ইয়ান আঁরারে রহমতর ছায়া হিসেবে লাইবার তৌফিক দান গরো। ইয়া নবী। মাইক, মাইক, mic. হাতার অই যও, হাতার অই যও, তবরুক দিতে যান সুবিধা। সংক্ষেপে গরি দিতে হঅ, সংক্ষেপে গরতে হঅ। ইন্দা আরেকজন গরলো। হাতার ফুরাই ফেলো, আরো সামনে আইয়ো। بلغ العلا بكماله، كشف الدجى بجماله. এই বেদে। صلوا عليه وآله. بلغ العلا بكماله، حسنت جميع خصاله. صلوا. হাঁদানি ন আইলেও হাঁদানির ভান ধরো। তওবার নিয়তে বড় বড় গরি আঁরো আঁরো হঅনত শুরু গরো। রব্বানা। ইবা তওবা গরি দি, বেগ্গুনে জোর গরি হইয়ো। জীবনর গুনাহ মাফ গরাইয়েরে বাড়িত রহমত লই যাইত ফারিবা। মনর আশা থাইলে হান্নাহাটি গইল্লে আল্লায় কবুল গরি ফেলাইবো। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. কেউ তবরুক ন ফাইলে আত তুলিয়েরে দেখাইবে, কারণ বেগ্গুনত্তে খিয়াল ন থাইত্তারে। আয় মাবুদ, তুমি বড় দয়ালু, মায়াদার, খুশবুদার আল্লাহ। কত গুনাহ করেছি, তার কোনো সীমারেখা নাই। গভীর রজনী তুমি আল্লাহর দরবারে গুনাহ মাখা দুইটা হাত টেনে দিয়েছি আল্লাহ। নুরুন নবীর উসিলা, দরুদ শরীফের উসিলা, দরুদ সালামের উসিলা, আল্লাহ, মিলাদুন নবীর উসিলা, আল্লাহ, আমাদের প্রত্যেকের ফরিয়াদকে তুমি কবুল করো। এই দরুদ সালামের সওয়াব পেয়ারা রসুল তাজদারে মদিনা উম্মতের কান্ডারি আমাদের আপনাদের জানের টুকরা নয়নের মণি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের দরবারত এই মাহফিলের সওয়াবগুলো পৌঁছাই দিও। যুগে যুগে যত নবী রসুল, সাহাবা, শুহাদা, আলেম ওলামা, পীর বুজুর্গ, ওলি আবদাল, মুমিন মুমিনাত, লেখক, গবেষক, মুফতি, মুফাসসির, মুহাদ্দিস, পৃথিবীর মুমিন মুমিনাত প্রত্যেকের রুহ মুবারকর মধ্যে পৌঁছাই দাও। আল্লাহ, নিজে না খেয়ে আমাদেরকে খাওয়াইলো। আল্লাহ, আরামের ঘুম হারাম করে মা বাপ আজকে লালন পালন করে তারা কবরের বাসিন্দা হয়ে গেল। আমার পেয়ারা রসুল বলে, যার ঘরত মা বাপ আছে, তার ঘরত আল্লাহর জান্নাত ঘুরতেছে। আল্লাহ, এক সময়র মধ্যে টাকা পয়সা ছিল না, মা বাপ ছিল। আজকে টাকা পয়সা আছে, মা বাপ নাই। এই দরুদ সালামের সওয়াব আমাদের প্রত্যেকের মা বাপের রুহ মুবারকত পৌঁছাও। আল্লাহ, এই কমিটির ভাইয়েরা এত সুন্দর আজিমুশ্শান মাহফিল করেছেন, টাকা দিয়ে, পয়সা দিয়ে, শ্রম দিয়ে, মেহনত দিয়ে মিলাদুন নবী, নুরুন নবীর যে মাহফিল জারি রেখেছেন, ময়দানে মাহশরত এই মাহফিল নাজাতের উসিলা করে দিও। আল্লাহ, চতুর্দিকে আমার মা বোনেরাও হাত তুলেছে, কতজনের কত সমস্যা আছে, পরিবার নিয়ে অশান্তি আছে, ছেলে মেয়ে নিয়ে অশান্তি, স্বামী নিয়ে অশান্তি। আল্লাহ, কত মুসিবত আছে, কাউকে কেউ বলতে পারতেছে না। আল্লাহ, তুমি তো সমাধানের মালিক। যার যেটা সমস্যা আছে, নুরুন নবীর উসিলা অতি সত্বর সমাধান দাও। আল্লাহ, আমার মা বোনদেরকেও তুমি কবুল করো। আল্লাহ, তাদেরকে ইজ্জতের জিন্দেগি, পর্দার জিন্দেগি, মা ফাতেমার খুশবু নসিব করো। মাবুদ, মানুষ যখন বানাইছো, ছোট ছোট একটা অন্তরও বানাই দিছো। কার কি চাওয়ার আছে, কার কি পাওয়ার আছে, কার কি নেওয়ার আছে, তুমি ফঁওলা প্রত্যেকের অন্তরের খবর জানো। প্রত্যেকের দিলের মনের বাসনাকে পরিপূর্ণ করো। আল্লাহ, আমি যে প্রতিষ্ঠানগুলো, মাদ্রাসাগুলো করবার নিয়ত করেছি, দুনিয়া বাসা কয়েকটা প্রতিষ্ঠান করতে পারি মতো তৌফিক দাও। যে ভাইয়েরা টাকা পয়সাগুলো দিয়েছেন, আল্লাহ, তাদের টাকাগুলো হকের মধ্যে কবুল করো। আমাদেরকে দুনিয়াবি লোভ লালসার থেকে হেফাজত করো। আল্লাহ, প্রবাসী ভাইয়েরা দোয়া চেয়েছেন, এলাকাবাসী দোয়া চেয়েছেন, যে ভাইয়েরা পরীক্ষা দিতেছেন, ইমতিহান মে কামিয়াবি নসিব করো। ইয়া রাসূলুল্লাহ, এমন এলম দান করো, হাজার হাজার মানুষ সব সময় আমার দিকে দেখে থাকে আল্লাহ। আমার এলম নাই, কালাম নাই, মুফতি ন, মুহাদ্দিস ন, কিছু ন আল্লাহ। ও রসুল, আপনি তো বলেছেন, أنا مدينة العلم, আপনি এলমের শহর। এই এলমের শহর থেকে এক ফোঁটা রহমত আমাকে দেন, নিজেও আমল করে ভাইদেরকে হেদায়েতের রাস্তা, মদিনার রাস্তা ধরাইতে পারি মতো তৌফিক দান করো। মক্কা মদিনা যারা দেখেছে, তাদের জীবনের গুনাহ মাফ হয়ে গেছে। মদিনার পর্দা তুলে একটু রহমতুন নবীকে আমাদেরকে দেখাইও। পর্দা উঠাও শাহে মদিনা, জলওয়া দেখাও শাহে মদিনা। নুরুন নবীর খুশবু নসিব করো, আমাদের জানমালকে হেফাজত করো, ইজ্জতের জিন্দেগি নসিব করো, বেইজ্জত বেহুরমতি থেকে হেফাজত করো, দুশমনকে দাফন করে দিও। গুনার গাট্টি মাথায় লইয়া কান্দেছি, মাফ করে দাও গো আল্লাহ রহমতি। আল্লাহ, যে কমিটির ভাইয়েরা এত শ্রম যে দিয়েছেন তারা মাহফিলের জন্য, প্রত্যেক ভাইদেরকে মুজাহিদের মতো কবুল করো, ভবিষ্যৎ জীবন উজ্জ্বল করে দিও। মউতের বিছানায় পেয়ারা রসুলের চেহারা মোবারক দেখে দেখে আমাদের প্রত্যেকের মুখে জারি করে দিও কালমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালামু আলাইকুম।